자, 그래서 사과 주요 대화 표현이 뭐였냐? Can you help me였습니다. Can you help me? 근데 여기서 중요한 건 Can you do me a favor? 가장 대표 표현이었고요. 그 외에 할수 있는 거. 이 설명할 때 여기에 you가 들어가는 경우하고 Can I ask you a favor 같이 I가 들어가는 거. 그래서 그거 구분해야 된다라고 했고요. 도와달라는 건지 도와주겠다라는 건지 정확하게 해석해야지 틀리지 않는다 했습니다. 의외로 학생들 오답률이 높은 부분이에요. 도와달라는 거였습니다. 오케이. 그 다음에 감사하기 뭐 가장 대표 표현은 Thank you for 한 다음에 뒤에 감사하는 이유를 붙일 수 있다 해서 와줘서 고마워 뭐 Thank you for coming 초대해줘서 고마워 뭐 Thank you for inviting me 이런 식으로 뭐꼭 ing만 올수 있는 건 아니라 해서 Thank you for the gift 선물 고마워 이런 식으로 할수 있다는 거고요. 거기에 대해서 이제 뭐 Thank you라고 했을 때 우리가 뭐 You welcome이라든지 뭐 That's nothing 뭐 No problem 뭐 Don't mention it 뭐 그걸 고맙다는 얘기 안 해도 돼라는 뜻으로 Don't mention it 같은 그런 고마움에 대해 My pleasure 이런 것들도 알아두시라고 했던 거에서 쭉쭉 해서 마지막 부분 정리하는 부분입니다. 자 먼저 이고요. 택복제 나는 컨닝 자 먼저 빈칸 채우기부터 해보겠습니다. 그래서 걸과 보이의 대화이고요. 뭐 이름이 나오는지도 살펴보면서 먼저 걸이 뭐라 그래요? Andrew, can you do me a favor? 그랬더니 앤드루가 오케이, okay, what is it? 뭔데? 그랬더니 여자애가 자, 그래서 can you take care of my cat during the weekend입니다. During the weekend. My family is going to go to Jeju도 this weekend. Can you take care of my cat during the weekend? 오케이, okay, 그랬더니 앤드루가 Don't worry about her and enjoy your trip. Don't worry about her and enjoy your trip. 됐습니까? 자, 그렇다면 중요한 부분, 형광펜. Can you do me a favor? 당연히 이거의 주요 표현이니까 알아둬야 되겠고, 뭐, 바꿔 쓸수 있는 다양한 것들 살펴보도록 하겠습니다. Okay. What is the favor? 그래서 해줘야 할 일이 뭔데? My family is going to go to Jeju도 this weekend. 그래서, 뭐, 이건 중1 때 했던 겁니다. Be going to 뒤에 동사원형에서 계획 말하기. 뭐, going 대신에 바꿔 쓸수 있는 것도 있죠. 그래서 이번 주말에 제주도로 갈 계획이다 나의 가족은. 그래서 can you take care of 뭐 이것도 요청하기죠. 이것도 부탁하기라고 볼수 있겠죠. Can you do me a favor? Can you take care of? 그래서 이건 그냥 도와달라 한 거고 이건 구체적인 어떤 도움의 내용을 can you take care of my cat? 고양이 좀 돌봐줄 수 있겠니? 뭐 take care of 뭐 바꿔 쓸수 있는 거 전에도 몇번 얘기한 적 있습니다. 뭐 can you 대신 쓸수 있는 것도 그 다음에 주말 동안이란 표현할 때 during the weekend 동안 3종 세트라면서 얘기한 적이 있습니다. 뭐 3일 동안 뭐 주말 동안 네가 잠자는 동안 뭐할때 우리말로는 다 동안이지만 좀 다른 걸 써야 된다. Okay, sure, don't worry about her and enjoy your trip. 이게 뭐 don't worry about 뭐 이런 표현 특별히 어려운 거 없고요. 뭐 her는 your cat이 있겠고요. Enjoy your trip. 여행을 즐거운 여행 되라. 뭐 너의 have a good time 이런 뜻이죠. 자, 먼저 can you do me a favor? 바꿔 쓸수 있는 거 일단 요 부분 상대방한테 해달라 몇종 세트? 4종 세트. Can you do me a favor? Could you do me a favor? Will you do me a favor? Would you do me a favor? 됐습니까? Can you, could you, will you, would you? 그 중에서 can you는 친한 친구 사이에 쓸수 있는 격이 없는 표현이고, would you나 could you는 좀더 격식을 차린, 뭐, 영어에 높임말이 없긴 하지만, 좀더 polite한 표현이다.
좀 더 공손한 표현이다. 오케이. 그 다음에 그 외에 또 바꿔 쓸 수 있는 건 Can I ask? 일단 여기서 이제 선택지는 4로 갈 거냐, 3으로 갈 거냐, 4형식으로 갈 거냐, 3형식으로 갈 거냐. 근데 4형식으로 가면 Can I ask you a favor가 있었고요. 이거는 에게를, 간접 목적어 에게 무엇 무엇을 4형식이고, 똑같은 표현에 Can I ask a favor of you도 있었죠. Can I ask a favor of you? 그 외에도 도움의 손길이란 뜻도 있었죠. 그래서 도움의 손길이란 뜻으로 Can you give me a hand 같은 것도 있다 했어. Can you give me a hand? 요? 그 다음에 뭐 A가 뭐뭐 하는 것을 돕다라는 수고도 외워두라 했는데 Help A with B니까 Can you help me with something? 됐습니까? Can you help me with something? 다시 한번 그때 했던 거 살펴보면 뭐 Can you give me a hand? 그럼 I need your help 이런 것도 있겠죠. 네 도움이 필요해. Can you help me with something? 뭐 이런 것도 있고요. 뭐 하기야 뭐 바꿔 쓸 수 있는 건 무궁무진합니다. 됐습니까? 그런 것들이 있다라는 거. 그 다음에 be going to do는 계획 말하는 거죠. 그래서 my family is planning to go to Jeju-do this weekend. be planning to do 해도 뭐뭐 할 계획이다 라는 표현이겠죠. be going to do, be planning to do 됐습니까? 그 다음에 뭐 이것도 똑같이 상대방에게 부탁하는 거니까 4종 세트. can you take care of, could you take care of, will you take care of, would you take care of 이런 것들이 가능하고요. 그 다음에 돌보다 take care of도 있고 또 care for도 있고요. care가 여기서는 명사, 여기서는 동사. 돌봄, 돌보다. 그 다음에 뭐 look after도 있었습니다. Can you look after my cat? Can you care for my cat? 요거 설명하면서 마무리는 care about에 대한 얘기하는데요. care about은 비교죠. care about은 무엇 무엇을 신경 쓰다, 상관하다 라는 뜻으로 I don't care about it. 난 그런 거 신경 안 써. 네 맘대로 해. 이럴 때 쓰는 거다. 됐습니까? 오케이. 그 다음에 3일 동안 3일 동안 for 3 days 숫자 시간 단위 동안 됐습니까? 그 다음에 어떤 것 동안 during 어떤 것 예를 들어서 뭐 오늘 아침 동안 during this morning 뭐 지난 여름 동안 during last summer during 뒤에 안만 길어봤자 어떤 것 할 수 있는 거 during 어떤 것 그날 동안 during the day 됐습니까? 그 다음에 네가 잠자고 있는 중이다. You are sleeping. 네가 잠자고 있는 중인 동안 while you are sleeping. 그래서 주어 동사가 있을 때 동안은 while 쓴다. while you are sleeping. 네가 잠자는 동안. 그래서 얘는 접속사, 얘를 둘은 전치사인데 숫자 시간 단위 동안 할 때 전치사는 for, 어떤 것 동안은 during. 됐습니까? 그래서 여기에 the weekend는 안만 길어봤자 it이죠. 그것 동안 during the weekend 주말 동안. 오케이. 그렇게 뭔가 부탁하고 뭐 자 그랬을 때 거리 이렇게 뭐 엘렉스가 앤드류가 sure don't worry about her and enjoy your trip 했을 때 거리 무슨 말을 할 수 있을까? 지금 어떤 여자애가 앤드류한테 부탁했잖아. 그럼 앤드류가 부탁을 들어주죠. 그렇죠? 부탁을 들어줬으니까 이 여자애는 그렇죠. 그래서 너의 도움에 고마워. Thank you for your 도움, help 이런 말 할 수 있겠죠.
Thank you for your help. 됐습니까? 또는 뭐 여기다가 얘를 좀 만져가지고 여기다 집어넣어도 되겠죠? 얘를 좀 만져서 여기 집어넣으면 Thank you for doing me a favor 이런 것도 되겠죠? 내 부탁 들어줘서 고마워. 그러면 이제 앤드루가 걷다 대고 뭐라고 얘기할 수 있을까? 일단 초등학교 때 많이 했던 You're welcome. 그쵸? 그 다음에 그러 고맙단 말 안 해도 돼. Don't mention it. Mention 말하다라는 뜻입니다. 그런 말 안 해도 돼. Don't mention it. 아유 내가 기쁜 일이야. My pleasure. 아무 문제 없어. No problem. Not at all. That's nothing. 이런 것들이 가능하다라고 했었죠. 됐습니까? 오케이. 그런 것들이었으면 내용 파악해 보겠습니다. 그래서 도움이 필요한 건 거리야, 보이야. 거리죠. 그래서 먼저 Can you do me a favor라고 거리 얘기하고 남자의 이름은 앤드루인데요. 됐습니까? 그래서 OK라 했으니까 앤드루가 OK라고 일단 했어. Can you do me a favor에 대해서 OK 했으니까 일단 부탁 들어주겠다 했고요. 부탁이 뭔지 물어봤더니 가족이 어디로 여행 갈 계획입니까? 제주도로 여행 언제 갈 계획입니까? 이번 주말에 됐습니까? 그래서 도와달라는 내용은 고양이를 뭐 해달라? 돌봐달라 됐습니까? 우리가 없는 그 주말 동안 집을 비우게 될 주말 동안 도와줄 수 있겠니? 그래서 뭐 들어준다 했고요 됐습니까? Sure, I can take care of your cat. 그래서 Don't worry about your cat and enjoy your trip. 됐습니까? 도와줘서 고마워 별 말씀을 됐습니까? 자 그래서 통문장으로 만나 보겠습니다. 먼저 말하는 건 보이였다, 거리였다? 거리였죠. 그래서 거리 부릅니다. 그렇죠. 제일 많이 쓰는 Can you do me a favor? Can I ask a favor of you? 됐습니까? 그랬더니 좋아, 뭔데? 이러죠. 그래서 Okay, what is it? 됐습니까? 그랬더니 나의 가족의 계획을 얘기합니다. 됐습니까? 갈 계획이죠. 어디로? 제주도로. 언제? 이번 주말에. 그런 다음에 너는 돌봐줄 수 있겠니? 나의 계획을 뭐뭐 동안 이렇게 얘기합니다. 머릿속에 다 떠올랐죠? 오케이. 그래서 My family is going to go to 제주도 this weekend. 넌 돌봐줄 수 있겠니? Can you take care of my cat? 얼마 동안? During the weekend. 됐습니까? 했더니, 물론이지. 저 걱정, 너의 그녀는 걱정하지 말고 즐거운 여행 보내라. 그래서, 보이가, sure. Don't worry about her. And, 뭐 해라? Enjoy your trip. Enjoy your trip to 제주도 this weekend. 이번 주말 제주도 여행을 즐겁게 보내라. 됐습니까? 오케이. 그 다음에 다음 부분 뭐 고맙다는 얘기가 나올 수도 있을 것 같고 아닐 것도 같고 뭐 아니면 도와달라는 얘기가 나올 수도 있고 여자애 혼자 쭉 얘기합니다. 됐습니까? 쭉 보니까 글의 종류가 뭔지 빈칸 다 채우고 나서 우리가 충분히 얘기할 수 있겠죠? 자 먼저 빈칸 채워보겠습니다. 거리 Hello, Mr. Smith. We had a chance, Joe. We haven't had a chance. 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 계속 읽어볼까요? We haven't had a chance to thank you for being our teacher. 와, 첫 문장이었고요. 두 번째 문장. Every morning, you welcome us in the classroom. You always teach us important and interesting things. We are lucky to have you. We are lucky to have you. We are lucky to have you. 계속 가도 되겠어요? We are lucky to have you and we are proud to be your student. 됐습니까? OK.
오케이. 그래서 현금 벤치를 보겠습니다. 아, 참. 그래서 글의 종류는 뭐예요? 레터죠. 레터 투어 티처죠. 선생님께 보내는 편지입니다. 땡큐 레터죠. 감사 편지죠. 오케이. 자, 그러면 여기는 뭐좀 중요한 게 문법적으로 중요한 게 많이 보여요. 일단 we haven't had a chance가 보이죠. we haven't had. 그 다음에 to thank you, to do에 대한 얘기. 그 다음에 고마워, 당신에게 고맙다 해놓고 고마워하는 이유를 붙였죠. 그럼 be의 형태가 반드시 이 형태가 될 수밖에 없죠. 우리들의 선생님이 되다는 be our teacher죠. 근데 내가 필요한 건 선생님이 되다 때문에 고맙습니까? 되어 준것 때문에 고맙습니까? 되어 준것 때문에 고마우니까 형태 주의하시고요. 그 다음에 매일 아침마다 뭘 하시니까 매일 아침마다 하는 행동이니까 선생님이 하시는 일에 대한 팩트죠. 그쵸? 그래서 이런 말이 붙었으니까 당연히 시제가 뭐가 될 수밖에 없다? 이런 시제가 될 수밖에 없죠. Every morning, you welcome us in the classroom. 그 다음부터는 선생님에 대한 팩트를 계속, 선생님이 하시는 일에 대한 팩트를 계속 얘기하니까 계속해서 그 시제야. You welcome, you teach, we are 이렇게 계속해서 팩트니까 계속 현재죠. 여기 시제만 이거고요. 나머지는 계속해서 다 현재 시제입니다. 오케이. 그 다음에 뭐 teach us important and interesting things. 여기서 일단 여기에 you부터 시작해서 things까지 1, 2, 3, 4, 5를 하고 싶어요. 자, 선생님이 1, 2, 3, 4, 5를 하고 싶다는 얘기는 몇 형식 문장이냐 이거를 따져보란 얘기예요. 1형식 문장이냐, 2형식이냐, 3형식이냐, 4형식이냐, 5형식이냐. 오케이, 엄마야? 좀 저리 가줘. 내가 뭐가 눌러진 거야? 오케이, 얘는 1, 2, 3, 4, 5 해주시고요. 그 다음에 아이고 여기에 important and interesting things의 뜻은 중요하고 재미있는 것들이죠. 근데 어차피 뭐이 문장이 하고 싶은 얘기를 전달하는 데 있어서 things 대신에 something을 써도 똑같은 의미 전달은 됩니다. 됐습니까? 똑같은 의미 전달하는데 things 대신에 something을 쓰면 어떻게 표현해야 되는지. something을 쓰면 뭐 거의 똑같은 의미, 같은 의미, 거의 똑같은 의미 전달되니까 things 대신에 something을 써도 되겠죠. something을 썼을 때는 어떤 변화가 있는가. 내용은 같은 내용이 전달되는데 뭔가 변화가 좀 있어야 되겠죠. 그 다음에 we are lucky to have you. 뭐 to have에 대한 얘기가 to 부정사 나왔으니까. We are proud to be. 자, 여기는 be가 being이 될 수밖에 없고요. 여기는 be가 뭐가 될 수밖에 없어? to be가 될 수밖에 없죠. 각 be가 being이 여기서는 being의 형태가 될 수밖에 없는 이유가 있고 여기는 또 be가 to be가 될 수밖에 없는 이유가 있죠. 각각 왜 이러한 형태가 되어야 되는지에 대해서 살펴보도록 하겠습니다. 자, 일단 아, 참, 그 다음에 다 했네. 아, 챈스 대신에 쓸수 있는 단어가 뭐였더라? 챈스 대신 쓸수 있는 단어가 O로 시작하는 뭐였어요? Opportunity가 있었죠. 물론 뭐 모음이니까 We haven't had an opportunity to thank you 이렇게 해야 되겠죠. We haven't had an opportunity to thank you. 좋. We haven't had an opportunity to thank you for being our teacher. 자, 그러면 haven't had. 일단 무슨 시제고? 현재 완료 시제죠. 그러면 완료 경험 계속 결과를 따져보면, 물론 뭐, 칼로 두부 썰듯이 얘는 완료야. 뭐 이런 건 아니지만, 어떤 느낌이 강하게 듭니까? 선생님은 경험적이라고 보입니다.
뭐 해본 적이 없다? 기회를 가져본 적이 한 번도 없었다, 지금까지. 이런 뜻이죠. We haven't had a chance. 물론, 뭐 계속적인 느낌도 들고요. 있습니까? 오케이. 그 다음에, 요거 조심하세요. have 뒤에 had가 올 수도 있습니다. 오케이. 가져본 적이 없었다라고 하려니까, haven't 뒤에 pp를 써야 되는데, 기회를 가지다가 have opportunity에 pp형은 had, haven't had opportunity가 되어야 되는 거고요. 그 다음에, 자, to 부정사 명형부 따져보면, 끊어읽기가 요렇게 되는 거죠. 그래서 우리는 어떤 기회를, 얘가 어떤 시 덩어리죠. 어떤 기회를 가져본 적이 없다? 당신에게, 우리들의 선생님이 되어준 것 때문에 당신에게 고마워할 기회를 가져본 적이 없다. 투부정사의 형용사적 용법이죠. 대표적인 표현입니다. 투부정사의 형용사적 용법 많이 쓰이는 패턴. It is time to do 해서 뭐뭐 하기 위한 시간이다. Chance to do 해서 뭐뭐 하기 위한 기회. 이런 표현. 얘가 chance 명사고 얘는 형용사인데 꾸며주고 있죠. 명사를 꾸며주고 있습니다. 우리들의 선생님이 되어준 것 때문에 당신에게 고마워하기 위한 기회를 가져본 적이 한 번도 없었다라고 얘기하고 있는 표현이고요. 그래서 thank you의 thank는 to thank가 될 수밖에 없습니다. 다른 형태는 불가능하고요. chance to do. 그다음에 고마워하는 이유니까 thank you for 했고요. 아까도 설명했듯이 우리들의 선생님이 되다가 be our teacher죠. 내가 필요한 거 우리들의 선생님이 되어준 것 때문에 당신에게 고마워할 기회를 해야 되니까 for 뒤에 be의 형태는 이 형태밖에 안 됩니다. 빼박. 있습니까? 오케이. 그 다음에 우리들을 교실에서 뭐 해주신다? 고마워한다 했는데 고마워하는데 이유가 있겠죠. 이유 몇 가지를 얘기하냐면 두 가지 정도 얘기하세요. 아침마다 우리를 반갑게 교실에서 반겨주시죠. 그럼 아침마다 교실에서 반갑게 반겨주시니까 그냥 티처라기보다는 미스터 스미스는 이 편지를 쓴 여자아이의 무슨 티처다? 우리말로 하면 담임 선생님이죠. 담임 선생님을 영어로 하면 홈룸 티처죠. 그래서 이 편지를 다 읽고 나서 is Mr. Smith writer's homeroom teacher? Is he writer's homeroom teacher? 라는 질문에 대해서 뭐라고 대답할 수가 있다? Yes라고 대답할 수가 있는 거죠. 왜냐하면 every morning you welcome us in the classroom이라고 하니까. 그렇습니까? 아침마다 교실에서 우리를 welcome, 뭐 해주신다? 환영해 주신다. 이게 첫 번째 고마워하는 이유였고요. 두 번째, 항상 우리들에게 중요하고 흥미로운 것들을 뭐 해주신다? 가르쳐 주신다. 됐습니까? 자, 그러면 이건 1, 2, 3, 4, 5 형식 중에서 문장의 구조를 뜯어봤더니 뭐예요, 지금? teach A, B죠. 누구누구에게 무엇무엇을 뭐 해주다? 가르쳐 주다니까? 그래서 간접 목적어, 직접 목적어가 있는, 목적어가 두개 있는 몇 형식이다? 4형식이죠. 그럼 4형식을 뭐할수 있다? 3형식으로 전환하면 You always teach important and interesting things bonus to us 해야 되겠죠. teach AB는 3형식 전환할 때 teach B to A로서 전치사 뭘 써야 된다? to를 써야 된다. You always teach us important teach important and important interesting things to us. 우리들에게 중요하고 흥미로운 것들을 가르쳐 주신다. 그 다음에 important and interesting things에서 같은 의미를 전달하기 위해서 things 대신에 something을 써도 의미 전달에는 상관없다 했고요. 그러면 something을 쓰면 어떻게 해야 된다? something important and interesting으로서 뭐 주의해라? 무슨 주의해라? You always teach us something important and interesting. 여기다가 things 뒤에다가 배워야 할 이런 말을 덧붙이고 싶어. 당신은 항상 우리들에게 배워야 할 중요하고 흥미로운 것들을 가르쳐 주십니다. 하고 싶어. 배우다, learn, 배워야 할
배워야 할 to learn으로 넣으면 되겠죠. You always teach us important and interesting things to learn. 그래서 to learn은 to 부정사의 무슨적 용법? things를 꾸며주는 형용사적 용법이죠. 배워야 할 것들, things to learn. 됐습니까? 고마워할 기회, chance to thank you. 똑같이 to 부정사의 형용사적 용법이겠죠. We are lucky. 우리가 어떻습니다? 운이 좋습니다. 됐습니까? We는 지금 스미스 선생님 반에 있는 학생들을 대표해서 쓴 편지니까 we를 썼죠. 우리가 어떻다? 운이 좋다 해놓고 to have you는 여섯 가지 질문 중에 we are lucky to have you. 여섯 가지 질문 중에 뭐에 대한 대답이니까 왜 운이 좋은지를 설명하고 있죠. 우리가 운 좋은데 왜 운이 좋다? 오케이. 뭐 영어스럽게 해석하면 당신을 가지고 있어서 좀 되겠죠. 당신이 우리의 선생님이라서 이렇게 해석하면 자연스럽겠죠. 당신이 우리의 선생님이라서 우리는 우리 좋다. 그래서 to 부정사의 무슨 적용법이다? 부사적용법이죠. 부사적용법인 경우에는 의도를 나타내는 부사적용법일 경우가 있죠. 뭐뭐 하기 위하여 왜? 라는 질문에 대한 대답이죠. 의도를 나타내는 건 아니고요. 지금은 뭐 만들고 있어서 부사적용법이다? Lucky, 어떤 시죠? 그래서 뭐 만들고 있다? 어찌, 어떤 만들고 있죠? 우리는 어찌 운 좋다? To have you 해서 운이 좋다. 해석상 뭐뭐 해서니까 왜? 라는 질문에 대한 대답이고 형용사를 설명해주고 있죠. 어떤 시는 어떤 어떤을 만들어요? 어찌 어떤을 만듭니까? 어찌 어떤 만드니까 이 어찌 시적 용법, 부사적 용법이죠. 두 부정사의 부사적 용법이다. 그 다음에 and we are proud. 우리는 어떻다? 자랑스럽다. 또 어떤 질문에 대한 대답? 또 왜? 라는 질문에 대한 대답이죠. 우리가 자랑스럽다. 왜 자랑스러운데? To be your students. 당신의 학생들이라서. 그래서 여기 to have you 하고 똑같습니다. 그래서 마찬가지 왜? 라는 질문이고 proud 하고 lucky의 공통점 다 형용사죠. 그래서 어찌 어떤 만드는 그러니까 뭐 문법적 정확한 문법적 용법은 형용사를 수식하는 부사적 용법이다. 이고 그걸 의미로 설명하면 어찌 어떤 만드는 어찌 시적 용법이다. 그래서 뭐 이것도 마찬가지 뭐뭐 해서 to have you 해서 lucky하다, to be your student 해서 proud하다라고 똑같은 용법입니다. 그러니까 여기에 be는 아까 전에는 전치사의 목적어를 하려니까 being이 돼야 되겠지만 이번에는 to be 뭐뭐 해서 형용사를 꾸며주는 부사적 용법의 to 부정사야 되니까 이번에는 to be의 형태밖에 안 되겠다. 뭐뭐 해서 자랑스럽다, proud to be 하면 되겠고 뭐뭐 해서 운 좋다, lucky to do 뭐 이런 식으로 하면 되겠죠. 자 이렇게 자세히 편지 글 분석해봤고요. 그래서 편지 받는 사람은 이름이 나옵니까? 오케이. 편지 받는 사람 이름 나오는데요. 그렇죠? 그래서 여기에 앞에 Dear Mr. Smith라고 써 있을 수도 있겠죠. 됐습니까? 그 다음에 끝에 마무리로 Sincerely Yours라든지 With Love 이런 말로 편지 마무리 글 붙어 있을 수 있겠죠. 됐습니까? 편지 글 시작할 때 보통 Dear 누구누구 이런 식으로 많이 시작하죠. 그 끝에는 뭐 Sincerely Yours 이런 말로 맺은 말 하기도 합니다. 그치 기준아? 응? 오케이. 그래서 리시버의 이름은 나옵니다. 리시버가 뭐예요? 리시버 수치인이죠. 수치인. 그렇습니까? What is the name of the receiver? Mr. Smith. What is the name of the sender? I don't know. 그렇죠? 어떤 여자아이죠. 하지만 그 여자아이가 뭐 이름까지는 몰라도 스미스 반에 있는 한 학생이라는 걸 알 수 있습니다. 일단 전체적인 편집글에 대해서 봤고요. 내용 일단 인사합니다. Hello, Mr. Smith. 그 다음에 이제 중요한 문장들이 나오는데요. 우리는 과거부터 지금까지 뭐 해본 적이 없다. 기회를 가져본 적이 없답니다. 근데 기회를 좀 더 구체적으로 설명하고 싶어. 그렇죠. 기회는 기회인데 어떤 기회? 당신에게 감사할 기회. 왜 감사할 기회? 당신이 우리들의 선생님이 되어주는 것 때문에 감사할 기회를 가져본 적이 없다.
그래서 we haven't had a chance to thank you for being our teacher가 나오고 있습니다. 됐습니까? 표현들과 내용 파악해 두시고요. 자, 그 다음에 다음 문장이 왜 나오느냐. 고마워한다 했잖아. 그럼 고마워하는 이유 두 가지 나와. 고마워하는 첫 번째 이유, 매일 아침마다 교실에서 우리를 환영해 주시고 그 다음에 항상 우리에게 가르쳐 줘. 어떻고 어떤 것들을, 중요하고 흥미로운 것들을. 됐습니까? 여기가 고마워하는 이유를 얘기하는 부분이었고요. 그 다음에 이제 어떤 얘기하냐. 우리가 어떻다 그리고 우리가 어떻다는 두 문장이 나와요. 우리가 어떻고 우리가 어떻다. 우리는 운 좋고 자랑스럽대요. 근데 운 좋다고 한 다음에 왜 운이 좋은지를 얘기하는데 왜 to have you 해서. 됐습니까? 그 다음에 자랑스럽대는데 왜 자랑스럽대? To be your student라서. 됐습니까? 당신의 학생이라서 운, 당신의 학생이라서 어떻고 자랑스럽고. 그래서 to have you 해서 운 좋다 이렇게 얘기하고 있습니다. 그러니까 우리말로 이런 얘기한 다음, 우리말로 이 얘기한 다음에 이 얘기한다 쭉 그림이 그려주셔야 돼요. 자, 그러면 만나 보겠습니다. 그래서 일단 인사하죠. 됐습니까? 먼저 인사하고, 우리는 뭘 가지지 못했다 지금까지. 기회가 없었답니다. 덩어리적으로 못 가졌대요. 됐습니까? 뭐 할 기회? 당신에게 고마워할 기회. 왜 고마워할 기회? 우리들의 선생님이 되어준 것 때문에 고마워할 기회. 준비됐죠? 오케이, 그래서 Hello Mr. Smith 한 다음에 We had a chance죠. Chance는 chance인데 뭐 할? 당신에게 고마워할. To thank you. 왜 고마워할 기회? Thank you for being our teacher. 됐습니까? Okay, we haven't had a chance to thank you for being. 되어준 것 때문에. We haven't had a chance to thank you for being. 여기는 to thank you, 여기는 for being. 이런 것들 주의하라 했고요. 자, 고맙다 그랬잖아. 그쵸? 고마워하는 이유 두 가지죠. 매일 아침마다 우리를 교실에서 환영해 주시고 우리들에게 항상 important and interesting things를 가르쳐 주신다. 오케이, 그래서 언제? 오케이, you welcome us where in the classroom. You welcome us in the classroom. 항상 가르쳐 주시죠. You teach us important and interesting things to learn. 배워야 할 중요한 거 됐습니까? 그 다음에 이제 우리가 운 좋고 우리는 자랑스럽다 나올 차례고요. 운 좋은데 운 좋은 이유 뒤에다 붙여놨고, 자랑스러운데 자랑스러워하는 이유 뒤에다 붙여놨어. 전부 다 to do의 형태로. 오케이, 그래서 우리는 운이 좋아요. We are lucky. 왜? To have you 해서. And we are proud. 왜? 당신의 학생들이다. Be your students. 됐습니까? 당신은 당신의 학생들이라서. To be your students. 됐습니까? To have you to be your students. 됐습니까? 오케이, 뭐뭐 해서 어떻다. 됐습니까? 오케이, 그래서 감사 편지 살펴보았고요. 그 다음에 이제 선생님이 이 편지 받고 마음속으로 뭐라 그랬을까? 아니면 학생들한테 직접 뭐라 그랬을까? You're welcome 이랬겠죠 뭐. 됐습니까? Thank you 레터 받았으니까. 자, 결과 극히 졸려. 어제 혹시 뭐 대한민국 축구 대표팀하고 브라질하고 뭐 대표팀 축구하는 거 봤어? 어? 밤새 가면서? 어? 아니면 어제 넷플릭스 19금 보느라고 바빴어? 맨날 졸고 있어. 뭐하냐 요새? 어? 대리운전 뛰냐? 자, 빈칸 채우게 보겠습니다. 자, 이번에 다시 대화 걸과 고잉에 대화합니다. 그래서 거리, 잠깐만요. 좀 지워야 되겠다. 거리 뭐라 그런 것 같아요? Do you have any special plans
This weekend? 하면 되겠죠. Do you have any special plans? Do you have any special plans this weekend? Do you have any special plans this weekend? What are you going to do this weekend? 이래도 되죠. 됐습니까? 같은 표현이죠. 뭐 묻는 거죠. 오케이, 그랬더니 보이가 뭐래요? No, I'm just... 그렇죠. I'm just going to stay home. Nothing special인 거죠. 됐습니까? I have nothing special. I don't have any special plans. 이 말이죠. 됐습니까? I have no special plans. 이 말이죠. 오케이. 그랬더니 거리 뭐래요? Oh, then can you come over to my house for dinner? 하면 되겠죠. Can you come over to my house for dinner? 그랬더니 보이가 뭐래요? Sure. Thank you for inviting me. 그러죠. 그러니까 그랬더니 거리 You're welcome. 이러겠죠? 그러니까 뭐, My pleasure. Don't mention it. 오케이. 그래서 보겠습니다. 그래서 왜 do you have some special plans 하면 왜 안 되는지 얘기하겠죠. some 하고 any는 문법적으로 같습니다. 다만 어떤 조건이면 some을 쓰는 게 정상적이고 어떤 조건이라면 any를 쓰는 게 정상이라고 얘기했죠. 그 다음에 전체적으로 바꿔 쓸 수 있는 거. 오케이. 그 다음에 Okay, I'm just going to stay home. 나는 그냥 집에 있을 거야. oh, then. 뭐, 셋 중 뭔지 묻겠죠. Can you, 몇 종 세트였더라 하겠죠. 상대방에게 해주겠다는 거야, 해달라는 거야. 이런 얘기도 하겠죠. 그 다음에, 어디 어디로 건너오다. 뭐, come over to. 이런 표현입니다. 뭐, 별로 중요한 표현은 아닌데, 빈칸에 놨네요. for dinner. For dinner는 for가 붙어 있으니까 dinner만 하면 what에 대한 대답인데 for가 붙었으니까 what에 대한 대답이 아니고 조금 다른 질문에 대한 대답이 된 거죠. Sure, thank you for inviting me. 됐습니까? okay. 그래서 이 any는 일반적인 경우야, 예외적인 경우야? 일반적으로 쓰인 거야, 아니면 예외적으로 쓰인 거야? 이거 쳐다보고 일반적으로 쓰였다고 하면 되겠죠. 오케이. 자, 간단하게 아이고 뭐야 정신 나갔구나. 됐습니까? 그래서 some은 평서문에 쓴다고 했고요, any는 의문문 또는 부정문에 쓰이는 거다. 그리고 not any는 뭐로 바꿔 쓸 수 있기 때문에 not any는 뭐로 바꿔 쓸 수 있으니까 그걸로 바꿔 쓸 수 있죠. 그래서 이 표현은 맞아. I don't have any money는 이렇게 해도 되죠. Not any는 뭐로 바꿔 쓸 수 있다? No로 바꿔 쓸 수 있다. 됐습니까? 오케이. 하지만 예외적 경우 이런 거라 했죠. 오케이. 그래서 커피를 권유하고 있죠. 됐습니까?
그래서 뭐 이거를 제가 농담식으로 어떤 대답을 기대하는 질문의 경우, yes라는 질문을 기대하는 경우라고 합니다. 뭐 우리 집에 커피밖에 없다 이런 느낌이라서 would you like some coffee? 는 커피 좀 드실래요? 이 말인데 do you want some coffee? 이런 뜻인데 우리 집에 커피 말고는 대답할 게 없어. 뭔가 딴거 뭐, and no, I want some juice. 이런 말 하지 말라는 느낌이라 했어요. 됐습니까? 그래서 이거 예외적 경우다. 됐습니까? 자, 그렇다면 any가 예외적인 경우는 not도 없고 묻지도 않는데 사용된 any겠죠. 그래서 오케이, any가 not도 없고 묻지도 않는데 사용되면 어떤 라도란 뜻입니다. 어떤 누구라도, 그러니까 오케이, 뭐 이런 식도 있겠죠. 돈 많은 사람은 이런 얘기 하겠죠. 'I can buy anything that I want.' 내가 살수 있대. 뭘살수 있대? 어떤 것이라도. 어떤 거? 내가 원하는 어떤 것이라도 살수 있어. 그래서 어떤 뭐뭐라도 뭐 이런 것도 있겠죠. 뭐 약간 성 이렇게 이런 문장을 뭐 하면 좀 싫어하는 남학생도 있던데. 'Girls can do anything.' 뭔 뜻이겠어요? 여자는 어떤 것이든 할수 있다 이런 뜻이겠죠. 그래서 any가 not도 없고 묻지도 않는 사용되면 무슨 뜻이다? 어떤 뭐뭐라도란 뜻이다. 됐습니까? 오케이. 그래서 이 녀석은 정상적으로 사용된 범위죠. 그러니까 묻는 문장에 some이 사용되지, some이 사용된다면 yes라는 대답을 할것 같은 경우인데. 이건 진짜로 궁금해서 묻는 거죠. 이번 주말에 어떤 특별한 계획이라도 넌 갖고 있는지. yes를 기대하는 거다. 진짜 궁금한 거다. 진짜 궁금해서 묻는 표현이기 때문에 물음표와 any를 써야지 여기 some이 있으면 어색한 표현이 된다 그래서. 됐습니까? 오케이. 그랬더니 no, yes가 아니죠. No, I'm just going to stay home. 난 그냥 집에 머무를 계획이야. 계획 말하기 be going to 동사 원형. be planning to do. I'm just planning to stay home. 오케이. 그러니까 뭐 I have nothing special 이 뜻이죠. 난 특별한 계획 없어라는 표현으로 No, I have nothing special. 됐습니까? 오케이. 그 다음에 then의 뜻은 그때야, 그런 다음이야, 그러면이야. 여기서 뜻은 그러면이라 뜻이죠. 그러면 can you come over to my house for dinner? 저녁 먹으러 우리 집에 놀러 올수 있겠니? 이 말이죠. 그럼 그러면이니까 얘는 영어로는 바꿔 쓸수 있는 게 if so고요. 좀더 풀어서 얘기하면 if you are just going to stay home으로 바꿔 써도 되겠죠. 만약 네가 그냥 집에 있을 계획이면 우리 집에 저녁 먹으러 올수 있겠니? If you are going to stay home, can you come over to my house for dinner?를 if you are just going to stay home을 then으로 바꿔 놨습니다. 그렇다면 그런 조건이라면 이런 걸 조건문이라 했습니다. 만약 뭐뭐 한다면 그 다음에 얘는 여섯 가지 질문 중에 뭐로 바뀌었다? 왜로 바뀌었죠. Thank you for도 마찬가지였죠. 고맙다. 왜? For coming. 와줘서. 그래서 왜 오라고 한다? 저녁 먹기 위해서. 저녁 식사를 위해 우리 집에 좀올수 있겠니? Can you는 해달라는 거죠. 그쵸? 부탁하는 거니까 4종 세트. Can you come? Could you come? Will you come? Would you come? 물론이지. 나를 초대해 준것 때문에 너에게 고맙다. 그래서 형태, inviting밖에 안 되겠죠. Invite 형태는 Thank you for inviting me. Thank you for inviting me for dinner. 저녁 식사 초대해줘서 고마워. You're welcome. Don't mention it. 됐습니까? 뭐 특별히 어려운 건 없었고요. 자, 그래서 저녁 식사에 초대하는 애는 girl이야, boy야? girl이죠. 그쵸? 뭐 점심 식사에 초대한다. 이거 틀렸고요. 저녁 식사 초대합니다.
오케이. 남자아이는 주말에 특별한 계획이 있었다 없었다? 없었다. 그냥 집에서 빈둥거릴 계획이었다고 얘기하죠. 됐습니까? 오케이. 초대해주면 고맙답니다. 됐습니까? 자, 그래서 초대하는 사람이 거리였다 보이였다? 거리였죠. 그래서 자, 이제 여자애가 무슨 말을 할 건데요? 넌 갖고 있냐고 묻죠. 그쵸? 뭘 갖고 있냐? 어떤 특별한 계획들을. 언제? 이번 주말에. 오늘 저녁도 아니고요. 됐습니까? 이번 주말에. 주말에 저녁 식사 초대했어요. 됐습니까? 오늘 저녁 저녁 식사 초대했다. 틀렸습니다. 이번 주말 저녁 식사 초대합니다. 오케이. 엄마야? 꼭 눌렀네. 자, 그래서 여자애가 얘기합니다. 넌 갖고 있니? Do you have? 진짜 궁금하니까. Any special plans this weekend? 됐습니까? 그랬더니 yes예요, no예요? no죠. 그 다음에 나는 그냥 stay 할 계획이다, 집에. 됐습니까? 그래서 no, I'm just going to stay home. 됐습니까? I have nothing special. 특별한 거 없어. 그랬더니 oh, 그러면 이러죠. If you don't, if you are going to stay home 이라면 을 한 단어로 바꿔놨죠. 넌 come over to 할 수 있겠니? 어디에? My house에. 왜 때문에? 저녁 식사 때문에. 언제? This weekend. 됐습니까? 그래서 oh, then can you come over to my house? 그렇죠. Why? For dinner. This weekend. Tonight. 이런 거 안 돼요. 됐습니까? 그랬더니 뭐 sure. 초대해서 고마워. 나오죠. 됐습니까? 그래서 sure. Thank you for inviting me for dinner this weekend. 주말에 초대해줘서 저녁 식사 초대해서 고마워. 그치 기준아? 됐습니까? 선생은 씨 이렇게 열정적으로 가르치고 있는데 씨 학생 앞에서 꼬박꼬박 졸고 자빠졌고 쉐게만. 자, 이렇게 해서 대화 파트 모두 끝이 났고요. 이제 문법 파트로 넘어갑니다. 자, 그래서 이 과의 첫 번째 주요 문법은 뭐? 관계대명사인데 그 중에 목적격이죠. 됐습니까? 그 다음 두 번째 무슨 구문? So that 구문이니까 So that 구문이니까 얘는 이제 뭐? 연결되는 문법을 같이 다뤄야 되겠죠. 연결되는 문법. 됐습니까? So that 구문이 뭐랑 that을 기준으로 해서 that 앞에 뭐가 나오고 that 뒤에 뭐가 나오니까 그래서 that을 우리말로 해석할 때 이렇게 해석하기로 하자 뭐 이런 얘기 하죠. 그리고 이제 이거 하면서 뭐도 해야 되냐면요, 다양한 that에 대해서도 또 한번 정리해 봐야 됩니다. 왜냐하면 자꾸 여러분들 시험 문제에 이 that이 뭐하는 that이게 자꾸 합니다. 뭐 생략할 수 있냐 없냐 물어보고요, 바꿔 쓸 수 있는 게 이거 맞아? 이런 것도 물어보고요. 됐습니까? 뭐 얘랑 같은 종류의 that은 뭐니? 골라봐라. 이런 것도 자꾸 나오기 때문에 이러면 지겨운 that에 대해서 종류에 대해서도 정리하는 시간을 가져보도록 하겠습니다. 자, 뭐 우리가 이미 알고 있는 거 한번 쭉 칠판에 적어봅시다. 그쵸? 일단 관계사라는 문법은 누군가에게 여러분들한테 관계사 문법을 좀 알기 쉽게 좀 설명해줘 이러면 나한테 이렇게 얘기하면 이렇게 얘기하겠어. 누가다랑 누가다 할 건데 되게 이상하다. 그렇죠. 좀 더 구체적으로 적자. 누가다랑 누가다 맞죠? 그쵸? 이 두 개를 한 문장 하고 싶대. 그쵸? 그러면 어떻게 하면 자연스럽냐면 나는 뭐 이런 거 하는 게 관계사라는 문법이죠. 그쵸? 그러면 이거 지금 일어난 현상을 말로 설명하면 오케이. 문장과 문장을 하나로 만들죠. 근데 둘 중에 한 문장이 무슨 시 덩어리가 돼버린다? 어떤 시 덩어리가 돼버리죠. 그쵸? 그래서 관계사 이 부분 이제 좀 이따 이건 이제 영어로 표현할 건데 이 부분 얘를 보고 이제 문법적으로 선행사라고 부르죠. 그 다음에 이 부분을 보고 관계사 절이라고 부릅니다. 관계사 절은
명사절이니 형용사절이니 부사절이니라고 물어보면 당연히 뭐라고 대답해야 돼? 형용사절이라고 해야 되겠죠. 어떤 시라고 했으니까. 됐습니까? 이제 예를 영어로 표현하면 누가 다, I got no 다, 누구를, 더, 뭐를, 더하기, Jack이 뭐한다? Likes 한다. 왜 이래? 자, 이 더 걸이 여기 다시 한번, 그러니까 관계사로, 관계사라는 문법의 이제 조건에 대해서 슬슬 생각해보면, 관계사라는 문법을 적용하려 그러면 어떤 것이 반드시 몇 번 등장해야 된다? 두 번 등장해야 돼. 다른 말로 하면 명사가 두 번 나와야 돼, 명사가. 됐습니까? 근데 명사가 두 번 나오는데 얘가 이제 앞만 길어봤자 해보면 일단 기본 형태는 C죠. 그쵸? 근데 얘가 이제 C로 다시 등장한다면, 결론부터 얘기하면 이 녀석이 여기에 C로서 등장하는 문장이라면 그 녀석은 두 문장을 하나로 합칠 때 무슨격 관계대명사가 될 거다? 주격 관계대명사가 돼야 되는 거죠. 그쵸? 근데 얘가 지금 이 문장에 다시 등장하는데 뭐로 등장할 수밖에 없어? 허로 등장할 수밖에 없죠. 그쵸? 그러면 이 녀석은 무슨격이야? 목적격이죠. 그쵸? 그러니까 지금 이 녀석이 좀 이따 뭔가로 바뀌어서 뭐 이 자리로 갈 겁니다. 이 자리로 갈 건데. 그래서 얘가 좀 이따 가서 결론부터 얘기하면 그 녀석은 무슨격 관계대명사가 될 거다? 목적격 관계대명사가 되는 거죠. 그래서. 됐습니까? 그리고 얘를 보고는 뭐라고 불러? 선행사라고 부른다고요. 됐습니까? 내가 관계사 문법을 전체적으로 얘기할 때 제일 먼저 이제 순서가 있었는데요. 뭐 예를 들어서 관계사 문법을 이제 학교 시험 문제, 뭐 서술형 평가 문제에 나왔는데 만약에 뭐 문장 두 개를 하나로 합쳐라 이런 문제가 되게 많이 나와요. 그러면 그런 시험 문제를 풀기 위해서 내가 이제 순서를 얘기해 줍니다. 제일 먼저 영어로 써 있는 거를 뭐 할 줄 알아야 된다. 이렇게 해석할 줄 알아야 된다. 이게 첫 단계. 됐습니까? 그 다음 두 번째 단계는 뭐? 그거를 이렇게 우리말로 바꿀 줄 알아야 된다. 이게 두 번째. 여기까지는 우리말로 진행해요. 그 다음에 이제 세 번째부터 영어로 진행하는데 세 번째 해야 될 건 뭐 찾기라 그럽니까? 뭐 찾기. 반복된 거 찾기라 그래요. 반복된 것. 됐습니까? 반복된 것 찾았어요, 선생님. 이 반복된 것을 뭐 해서 네 개체로 해서 둘 중에 하나가 사라지고 됐습니까? 그래서 두 문장의 하나로 관계를 맺을 수 있는 거야. 됐습니까? 오케이. 그래서 이제 반복된 거 찾았죠. 이게 첫 이게 세 번째 단계고요. 그다음 단계는 헤이. 이 문장하고 이 문장 중에서 요렇게 해석된 문장이 관계사절로 바뀌죠. 그러니까 이 둘 중에서 관계사로 바뀔 녀석은 1번이다, 2번이다. 그렇죠? 여기 보면 그녀가 사라지고 있죠. 얘가 아이고, 어쩔 수 없이 좀 늘려야 되겠네. 얘를 두 문장 할 때 이 단어가 사라져요. 그러니까 이 단어가 마찬가지로 우리말하고 똑같이 우리말에서 사라졌듯이 얘도 영어에서 똑같이 사라지는데 그냥 사라지는 게 아니고 뭐가 된다? who나 whom이 되죠. 그렇죠? 이게 네 번째 단계. 그 다음에 이제 다섯 번째 단계는 뭐다? 얘가 여기 있으면 안 되죠. 그쵸? 여기 아니고 어디로 간다? 일로 가죠. 여기로 가는 순간 이제 뭐 할 준비 끝? 이 문장이 이 문장 속에 들어갈 준비 끝인데 반드시 선행사 뒤에 갖다 놔야 되겠죠. 그래서 뭐 다음 단계는 뭐 별거 아닌데 북 뜯어가지고 쏙 들어가는 거죠. I know the girl whom Jack likes. 이렇게 하는 것이 관계사 문장이 완성되는 거고, 그 다음에 이제 지금부터 이제 이과에서 주로 다루는 게 주격 관계사가 아니고 목적격 관계대명사니까 목적격 관계대명사에서 지금까지 얘기한 건 관계사 전반에 대한 얘기를 한 거예요. 뭐 관계사 전반에 대해서 조금 더 얘기하면 얘 대신에 쓸 수 있는 건 뭐다? 되죠. 그 다음에 또 뭐도 된다? 됐도 되죠. 그쵸? 그래서 이 자리에 쓸 수 있는 관계사는 후, 훔, 됐입니다. 근데 뭐까지 되느냐? 이제 목적격 관계대명사 할 때만 설명하는 거 뭐? 목적격 관계대명사는 뭐까지도 가능하다? 생략까지도 가능하다. 됐습니까? I like the girl Jack likes. 이렇게 표현해도 된다. 그러면 목적격 관계사의 형태적인 특징을 보면 목적격 관계대명사에는 뒤에 어떤 형태가 존재한다? 주어와 동사가 살아남아 있죠. 됐습니까?
그것이 목적격 관계대명사의 형태적 특징이고, 그 다음에 자주 출제되는 문제는 이 자리에 얘가 분명히 아까 과정에서 뭐로 바뀌어서 1로 이동했냐면 후나 후나 대수로 바뀌어서 1로 이동했어. 그쵸? 그러면 이 홀가 여기에 계속 남아있으면 된다 안 된다? 안 된다 라고 얘기했고, 저는 이제 농담식으로 얘를 보고 뭐라 그런다? 얘는 좀비니까 때려잡아야 된다. 됐습니까? 오케이. 그래서 이런 문장을 만나면 내가 갑자기 수업하다 뭐라 그러냐? 아이고 무서워 막 이릅니다. 됐습니까? 좀비가 있으니까 당연히 어때요? 무섭죠. 반드시 생략해야 된다. 자, 그래서 목적격 관계대명사에만 해당되는 것들을 설명하면 됐습니까? 뭐? 생략할 수 있다는 것과 그 다음에 이 녀석이 살아있으면 절대로 안 된다는 거. 좀비는 때려잡, 요약해서 얘기하면 좀비 때려잡고 생략 가능하다. 됐습니까? 자, 그 다음에 선행사가 사람인 경우에 이 자리에 올 수 있는 거에 모든 관계사 문법을 통틀어서, 관계사 문법을 전체를 통틀어서 선행사가 사람이고 관계사가 목적격이면 이 자리에 올 수 있는 것의 선택지가 제일 많아. 뭐뭐뭐 네 개가 돼. 후, 훔, 댓, 생략. 됐습니까? 이 네 가지 선택지가 가능하다는 거. 됐습니까? 위치 같은 건 안 되겠지만, what도 안 되겠지만, 후, 훔, 댓, 생략. 이 네 가지 선택지가 가능하다는 거 알아두시기 바랍니다. 됐습니까? 오케이. 설명할 거 다 해버렸어요, 여기서. 됐습니까? 자, 일단 뭐 우리말 먼저 잘라볼게요. 됐습니까? 그는 케네스가 세상에서 가장 존경했던 사람이었다 이러고 있는데요. 누구는 그는 어떤 사람이었다 그러고 있죠? 됐습니까? 그는 어떤 사람이었다? 케네스가 세상에서 가장 존경했었던 사람이었다. 됐습니까? 오케이. 돌아가신 분이기 때문에 시제가 전체적으로 과거인 것 같아요. 그래서 he was the person이 그가 사람이었다고 얘기하는 거죠. 그러면 person은 person인데 어떤 person인지 얘기하고 싶습니다. 됐습니까? 그래서 who, whom, that 생략 Kenneth respected the most in the world 하면 되겠죠. 얘를 다시 두 문장으로 분리해 볼까요? 오케이. 얘를 다시 두 문장으로 분리를 해보면, 해석 먼저 생각하면, 해석을 먼저 두 문장 분리됐을 때 우리말 해석은 그는 사람이었습니다. 그리고 케네스가 세상에서 그를 가장 존경했습니다. 이 두 문장이죠. 그래서 두 문장 다시 분리하면 첫 번째 문장은 he was the person and 케네스가 뭐 했었어? respected 했었죠. 그쵸? 그 다음에 어떤 질문에 대한 대답 올 차례야? 케네스가 존경했었다. 누구를? 이란 질문에 대한 대답이 올 차례죠. 그러니까 and Kenneth respected him. 어떻게? the most. 어디에서? in the world. 이렇게 되겠죠? 자, 그러니까 잘 보니까 the person이 남자라면 이 뒷문장에 앞만 길어봤자 he도 될 수 있고 his도 될 수 있고 him도 될 수 있었는데 하필이면 지금 뭐가 됐어? him이 됐죠. 그러니까 얘를 보고 무슨 격 관계사라 그런다? 목적격 관계사라고 한다고요. 두 문장 분리했을 때 목적격의 형태로 다시 나타나게 되면 얘는 당연히 목적격이 되는 거죠. 됐습니까? 오케이. 그 다음에 계속해서 자, 이거 좀 영어스럽게 하면 많은 것들이 있었다. 많은 것들이 있었다. 것들은 것들인데 어떤 것들? 케네스가 해야만 했었던이죠. 케네스가 해야만 했었다 였는데 다자를 떼버리는 거죠. 위에 것도 마찬가지죠. 케네스가 세상에서 가장 존경했었다 였는데 다자 떼버리고 존경하라니까 무슨 씨의 역할을 수행할 수? 어떤 씨의 역할을 수행할 수 있는 거고. 케네스가 해야만 했었다인데 케네스가 해야만 했었던 되니까 어떤 식 역할을 하는 거죠. 그래서 많은 것들이 있었어요 이러고 있죠. 많은 것들이 있었다. There were many things. Things는 things인데 어떤 things? Kenneth had to do. 해야만 했었던. 됐습니까?
자, 여기에 일단 뭐 조금 다른 거 추가적인 거 잠깐 얘기해 보면 were의 시제가 과거죠. 그러니까 해야만 했었다. 원래 해야만 한다라는 표현은 여러분들 알고 있는 거 have to나 has to인데 이거는 현재 시제죠. 현재 해야만 한다 할 때는 have to나 has to죠. 근데 과거에 해야만 했었다 할 때는 had to를 쓸 수밖에 없죠. 자, 얘하고 같은 말 뭐뭐 해야만 한다라는 뜻일 때 같은 뜻을 가진 조동사가 있죠. 그게 누구예요? must죠. 그쵸? 근데 must라는 조동사의 특이한 점이 뭐냐 하면요, can의 과거형은 뭐야? could죠. will의 과거형은 would죠. shall 과거형은 should입니다. 물론 뭐 should가 과거의 의미를 전달하기 위해 쓰이진 않지만 형태적으로 과거형입니다. may의 과거형은 might가 있죠. 물론 might가 과거에 대한 얘기를 하고 싶어서 사용되는 건 아니고요, 현재나 미래에 대한 얘기를 할때 쓰이는데 형태적으로 과거 형태란 말입니다. 그러니까 다른 조동사들은 과거형이 있는데 must만 과거형이 없어. 그래서 현재 뭐뭐 해야만 한다는 얘기를 할땐 have to, has to 또는 must를 쓸 수가 있는데 과거에 뭐뭐 해야만 했었다라는 표현을 할 때는 뭐를 쓸 수밖에 없다? had to를 쓸 수밖에 없어요. 요거 참고로 좀 알아두시고요. 오케이. 자, 그러면 얘도 두 문장 분리해 보겠습니다. 자, 두 문장 분리한 거에 해석을 먼저 쓰면 어떻게 되냐? 케네스가 해야 할 것들이 많았다라는 표현은 많은 것들이 있었다, 그리고 케네스는 그것들을 해야만 했었다. 이렇게 되겠죠? 오케이. 그래서 많은 것들이 있었어요. There were many things. And Kenneth had to. 자, 안만 길어봤자 기본 형태는 day죠. 그렇죠? 근데 뒷문장에 들어갈 때 데이로 들어갈 수도 있고 데어로 들어갈 수도 있고 댐으로 들어갈 수도 있죠. 근데 지금 뭐가 돼서 들어갈 수밖에 없다? 케네스 해투 댐이죠. 그쵸? 그러니까 이 녀석은 뭐라고 부를 수밖에 없다? 목적격 관계대명사라고 한다. 뭐 여기에 that, which 있지만 또 다른 선택지 하나 더 있죠. 뭐도가 된다? 생략도 된다. 그래서 목적격 관계사인데 선행사가 사물일 때는 선택지는 몇 가지 선택지가 있다? 세 가지 선택지가 있다. 사람일 때네 가지. Who, whom, that 생략. 사물일 때 which, that 생략. 됐습니까? 그리고 이 자리에 절대로 뭐가 있으면 안 된다? 댐이 있으면 안 된다. 좀비라고 때려잡으라 했죠. 여기 댐이 있는데 또는 여기에 respected him 이런 거 있는데 뭐가 틀린지 모르고 있으면 안 됩니다. 좀비는 반드시 때려잡아 주세요. 됐습니까? 분명히 사라졌던 놈인데 또 나타나면 안 되겠죠. 여기에 힘이나 댐이 있으면 여기 있는 대시나 위치가 여기나 여기 있는 후금 대시 얘 보고 막 소리 지르겠죠. 야, 이 새끼야, 넌 분명히 일로 왔잖아 이러면서 없어진 놈이 왜 나타났어 이러겠죠. 이 안에 뭐 있다? 이 안에 힘 있다. 이 안에 뭐 있다? 댐이 있다. 또 나타나면 절대로 안 된다. 좀비 때려잡자. 그래서 분명히 이번 시험 범위에 좀비가 들어있는 문장을 은근슬쩍 보여주면서 이거 맞았게 틀렸게 하는 거 분명히 나옵니다. 다음 중 맞는 문장의 개수는? 이런 문제 만나본 적 있죠? 다음 중 틀린 문장의 개수는? 이런 문제 만나본 적 있죠? 분명히 그런 문제에 좀비가 들어있는 게 분명히 나와요. 확실합니다, 이거는. 됐습니까? 그 다음에 오케이. 그는 내가 기다려왔던 사람이래요. 오케이. 분석해보면 그는 어떤 사람이다? 내가 기다려왔던 사람이다. 됐습니까? 자, 그가 사람인 건 팩트죠. 그러니까 팩트를 전달하도록 동사가 그렇게 생겨야 되겠죠? 그 다음에 이거 딱 봐도 냄새가 무슨 시제 냄새가 납니까? 언제부터 언제까지 기다려온 거야, 이거? 과거부터 지금까지 내가 기다려왔던 사람이라고 얘기하는 거죠? 그래서 이 속에는 뭐의 문법도 들어있다. 이게 전체적으로는 관계사지만 시제는 뭐로 표현해야 되겠다? 현재 완료로 표현해야 되겠죠. 그래서 he's the person. 그가 사람이라고 하고 있죠. 그 사람이다.
사람은 사람인데 어떤 who whom that 생략 I have been waiting for 내가 기다려왔던 이게 왜 나왔지? 이거 설명할 게 좀 있네? 자 요거 아직 안 배운 문법인데 근데 여러분은 충분히 추측이 가능할걸? 자 요거 이제 사실 교과서에서 정식으로 배운 시제는 아닌데요 여러분들이 얘를 I have been waiting for를 보고 무슨 시제라고 말할지는 충분히 뭐가 가능할 것 같냐면 예상이 가능할 것 같아 자 I have been waiting for 부분을 분석해 보면 자 선생님이 이렇게 동그라미 치고 이렇게 동그라미 쳤죠 그러니까 이렇게 쳐다보고 뭐라고 말하면 되고 요렇게 쳐다보고 뭐라고 말한 다음에 걔 둘을 섞어서 얘기하면 돼. 자, 먼저 이 부분. have been 부분. 어떤 조건을 만족시키냐면 have 플러스 pp를 만족시키죠. 그쵸? 그러면 요 동그라미를 보고 뭐라 하면 돼요? 문법적으로. 현재 완료라고 얘기하면 되겠죠. 그 다음에 여기에 been waiting 같은 경우에 뭐를 만족시키냐 be waiting을 만족시키죠 그쵸 I am waiting for you 하면 뭐야 I am waiting for you의 뜻은 나는 너를 기다리고 있는 중이다 라고 얘기하는 거고 이거 몇 학년 때 배웠던 시제야 1학년 때 배웠던 시제죠 뭐라고 부르면서 배웠어 현재 진행형이라고 배웠죠 그러면 요 부분에다가 뭐라고 얘기하면 된다? 진행형이라고 얘기하면 되겠네. 됐습니까? 그래서 I have been waiting for를 보고 무슨 시제라 그런다? 합쳐서 얘기하면 되겠네. 그래서 이런 시제를 보고 뭐라고 부른다? 현재 완료 진행형이라고 하고요. 현재 완료 진행형은 자 영어를 쓰는 놈들은 시간을 이런 식으로 생각하고 있다고 그랬죠. 자 그럼 그냥 요렇게만 그리면 이게 현재 완료였어 현재 완료 진행형은 어떤 느낌이다? 요런 느낌 과거부터 지금까지 뭐뭐 했으며 지금도 뭐뭐 하고 있는 중입니다 라는 얘기를 하고 싶을 때 씁니다 됐습니까? 그래서 내가 과거부터 지금까지 기다려 왔으며 지금도 기다리고 있는 중인 사람이다 라고 얘기하고 싶어서 I have been waiting for를 쓴 거예요 됐습니까? 인사 그만해 내가 뭐 부처님이냐? 저를 세 번, 네 번 하게? 오케이, 이것도 마찬가지. 선행사가 사람이니까 선택지는 몇 가지? 네 가지. Who, whom, that, 생략. He's the person. 사람이에요. 어떤 사람인데? That I've been waiting for. 내가 과거부터 지금까지 기다려왔으면 지금도 기다리고 있는 중인 사람. 됐습니까? 자, 그럼 얘도 뭐 뻔하지만 또 해보겠습니다. 됐습니까? 그래서 아 이거 탑모스트 켜야지 편하겠네 자 그러면 이제 두 문장 분리하면 그는 그 사람입니다 입니다 뭐 대충 이렇게 되겠죠 그래서 he is the person And I have been waiting for 해놓고 이제 얘가 여기 어차피 얘가 얘니까 다시 들어갈 때 he가 될 수도 있고 his가 될 수도 있고 him이 될 수도 있는데 당연히 뭐예요? I have been waiting for him이 될 수밖에 없죠. 그러니까 얘를 보고 목적격 관계사라고 한다고요. 자 관계사 문법을 틀리지 않기 위해서는 여러분들이 꼭 꼼꼼하게 살펴봐야 되는 게 맨날 뗐다 붙였다 하는 게 아니라 뗐다 붙였다 됐습니까? 두 문장 분리했다 붙여봤다 이런 거를 잘 할 줄 알아야 돼요 됐습니까? 자 그 다음에 다현이는 나랑 관계사 문법을 처음 하니까 몇 가지 다른 거 몇 가지만 얘기하면요 일단 자 이거 두 개를 합쳐보자 The girl is my sister, she is singing over there
맞습니까? 자, 일단 1단계가 뭐라고요? 줄바꿈 한 다음에 한영 전환 한 다음에 그거 할줄 알아야 된다 했죠? 맞습니까? 그래서 그 뭐 시스터라고 할게요. 뭐 언니 누나 뭐도 이제 될수 있으니까. 이게 1단계라 했죠? 됐습니까? 그 다음에 2단계는 뭐? 이거 하는 거라 했죠? 됐습니까? 이거 하는 순간 뭐를 결정한 거냐면 얘한테 좀 이따 끊어읽기 하면 이 표시가 될 예정이란 얘기인 거죠. 됐습니까? 오케이. 그래서 뭐 이제 2단계가 지금 뭐 지금 이제 이거 하고 이거 하는 건둘 중에 관계사절이 될 문장을 정하는 거야. 그 다음에 세 번째 단계는 뭐 찾기? 반복된 선행사와 관계사로 바뀔 녀석을 찾기. 됐습니까? 그런 다음에 얘가 이제 후로 바뀌면 되겠죠. 됐습니까? 근데 그 다음 단계도 원래 있어. 그 다음 단계는 얘를 보고 관계사라고 부르는데, 관계사가 관계사절 안에서 제일 어디에 있어야 돼? 제일 앞에 와야 되는데, 근데 얘는 그 단계를 안 해도 되죠. 그쵸? 왜냐하면 주어가 관계사로 바뀌었으니까. 됐습니까? 원래는 그 단계가 있어. 목적격 관계사일 때는 이 뒤에 있겠죠, 어딘가에. 뭐 얘를 열로 끌어오는 단계가 있어야 되는데, 얘는 그 단계는 필요 없고. 됐습니까? 그러면 얘가 여기에 있는 순간, 이제 얘가 뭐할 준비 끝? 잘라내기, 붙여넣기 할 준비 끝났죠. 그쵸? 근데 얘를 컨트롤 X 했어. 그럼 어디다 갖다 붙여놔야 되냐면, 자꾸 애들이 여기다 갖다 놔서 내가, 뭐야? 자꾸 애들이 여기다 갖다 놔갖고 내가 골치 아파 죽겠어. 여기다 넣으면 안 되지. 됐습니까? 당연히 관계사절은 선행사 뒤에 가야 될거 아니에요. 그래서 얘는 반드시 어디다 붙여놔야 돼? 여기다 붙여놔야 된다고요. The girl who is singing over there is my sister. 이렇게 해줘야 된다고요. 됐습니까? 여러분들이 이제 관계사라는 문법을 공부하면서 제일 많이 보는 문장들이 자꾸 선행사가 끝에 있어. 그래서 뒤에 붙이면 되는지 아는데 그게 아니라는 것도 알아두세요. 됐습니까? 그 다음에 얘는 무슨격 관계사였습니까? 아까 전에 얘가 she가 바뀐 거야, her가 바뀐 거야, her가 바뀐 거야, she가 바뀌었죠. 그러니까 얘는 무슨격이고 주격이고 생략할 수 없죠. 그러니까 그런데 얘 있잖아, 얘. 얘가 둘 중에 뭐야? 둘 중에 뭐야? 둘 중에 그럼 현재 분사냐, 동명사냐, 고급스러운 말로, 내가 싫어하는 말로 하면 그런 거고, 뜻으로 얘기하면 노래하는 중인이야, 노래하는 것이야. 노래하는 중인이죠. 그렇죠? 노래하고 있는 중인이잖아. 그렇죠? 그러면 하다시에 ing 동사에 ing 붙여서 명사가 된 거야, 형용사 된 거야. 자, 얘를 정식 명칭으로 현재 분사라 그런다 했죠. 근데 내가 분사란 말 일본 놈들이 쓰는 말이라고 별로 안 좋아한다 했는데 그래도 뜻은 알아두라 그랬어. 분사란 동사가 뭐된걸 보고 분사라 그런다 했어. 동사가 형용사 된 것들을 보고 내가 분사라 그랬어. 그렇죠? 그러니까 얘는 주격 관계사인데 생략할 수 없는데 주격 관계사 뒤에 비동사가 있는 경우에는 어떻게 해버릴 수 있다? 이렇게 해버려도 된다 했고 왜 그러냐? 얘가 얘기하잖아. 난 무슨 씨예요? 난 어떤 씨예요? 얘 뜻이 뭐야? 저기에서 노래하고 있는이잖아. 그렇죠? 어떤 씨인데 길이가 어떻게 됐어? 길어졌지. 그래서 어디로 가고 있어? 뒤로 가 있잖아. 됐습니까? 요런 것도 주격 관계사에서 다뤘던 내용입니다. 이것도 참고로 여기는 목적격이니까 뭐이 내용까지는 하지만 우리가 관계사 전반에 대해서 알고 있어야 되니까 이런 것도 알아두시기 바랍니다. 자, 방금 예문은 왜 들렸냐? 관계사절은 반드시 선행사 뒤에 가야 된다는 거. 문장 끝에다가 관계사절을 붙이는 게 아니라는 얘기했습니다. 됐습니까? 오케이. 자, 그래서 이제 주저리 설명인데 우리 좀 알기 쉬운 용어로 바꿔가면서 읽어보겠습니다.
관계 대명사 지금부터 어떤 시 시작하겠습니다라는 사인으로 사용되는 that이나 which이나 who나 whom은 두 문장을 연결하는 and의 역할과 그리고 뭐 he 뭐한 대표로 남자로 예를 들게요. he and he나 and his나 and him의 역할을 동시에 수행한다. 명사의 역할을 한다는 게 접속사의 역할과 명사의 역할을 동시에 한다는 게 I know the boy and he is very good at dancing. 을 I know the boy who is very good at dancing으로 바꿔버리는 거. And he is very good at dancing인데 who is very good at dancing. 그래서 and he가 who로 바뀌잖아. 그렇죠? 그런 녀석을 who가 한다면 동시에 한다. 그래서 관계 대명사가 이끄는 절은 다른 말로 하면 내가 선생님이 끊어읽기 할때 자꾸 이렇게 표시하는 덩어리는 이렇게 선행사를 수식하는데 the boy who is singing over there 아니 저 the girl 아까 예를 들었던 거 the girl who is singing over there is my sister 할때 the girl을 보고 선행사라 그러죠. 선행사는 늘 무슨 품사라 해야 돼? 명사라 해야지. 그래야지 he도 되고 his도 되고 him이 될거 아니야. 됐습니까? 선행사는 항상 명사인데 이 녀석을 꾸며 명사를 꾸며준다니까 지금부터는 관계사절이 무슨 역할을 한다? 형용사 역할을 한다라는 얘기입니다. 선행사를 수식하는데라는 말 뒤에 빠져 있는데 다시 말하면 형용사를 길어져서 뒤로 간 형용사 역할을 하는데 어떤 시 역할을 하는데 더걸은 더걸인데 어떤 더걸? Who is singing over there? 저기서 노래하고 있는 중인 더걸. 자, 여기서부터 이제 애들이 헷갈리기 시작합니다. 이때 관계대명사가 절 안에서 목적어 역할을 할 때라고 돼 있는데 이 말은 좀 별로 마음에 안 돼요. 이거는 여기서부터 나온 거는 뭐 했을 때에 대한 얘기냐 하면 뭐 했을 때두 문장 분리했을 때에 대한 얘기야. 두 문장 분리했을 때 더 보이가 있었는데 이 녀석이 힘이 돼서 들어갈 수밖에 없다. 더 걸이 있었는데 두 문장 분리했으니 사라졌던 좀비가 부활하면서 her의 형태로 나타날 수밖에 없다 이 얘기를 하고 있는 거야. 앞에 they가 있었는데 뭐뭐 the things가 있었는데 many things가 있었는데 이 녀석이 뒷문장에 다시 등장하면서 뭐로 등장할 수밖에 없다. 좀비가 부활하면서 them이 될 수밖에 없다라는 얘기를 하고 있는 부분이야. 이두 문장 분리를 할때이 설명이 나타나는 거고 목적격 관계대명사라고 하고 생략할 수 있다. 맥스라고 하니까 이거 남자 이름 같죠? 그쵸? 그러니까 얘가 힘이 돼서 나타나는 거예요, 여기에. Max is a singer. 맥스는 가수다. Many Asians love him. 많은 아시아인들이 그를 사랑한다. 맥스는 가수예요. 그리고 많은 아시아인들이 그를 사랑합니다. 근데 한 문장 하면 맥스는 어떤 가수다? 많은 아시아인들이 사랑하는 가수다. 그럼 얘가 이제 후, 훔, 댓 생략이 되고 그쵸. 시작하는 부분에 가야 되겠죠. 지금부터 꾸미는 말 시작한다고 자꾸 사인 해줘야 되니까 이 자리로 가죠. 맨이 앞으로. Max is a singer whom many Asians love him 하면 절대로 좀비 때려잡자. 무찌르다 공사원당이 아니고 무찌르다 목적격 관계대명사 두 문장 분리도 안 했는데 부활한 거 때려잡아야 됩니다. 그래서 목적격 관계사의 종류, who, whom, that, which 생략 이렇게 얘기하고 있죠. 자, 이런 생략이 많이 되어 있는데 관계사 문법을 다른 학원에서 했으니까 that을 쓸 수밖에 없는 상황이 있어. that을 쓸 수밖에 100% that을 쓸 수밖에 없는 상황. 뭐딴 선생님이 어떻게 설명했는지 모르겠는데 일단 that을 쓸 수밖에 없는 상황 하면 너는 머릿속에 뭐가 떠오르냐? that을 쓸수 지금부터 관계대명사 that을 쓸 수밖에 없다 그러면 이제 어떤 들판이 하나 펼쳐져 있지, 그치? 들판이 하나 펼쳐져 있고 뭐가 보여? 막 뛰고 있는 남자애랑 강아지 한 마리가 보이지, 됐습니까? 오케이. that을 쓸 수밖에 없는 상황. 어떤 예를 들어서.
이거 두 개를 합치면 이렇게 되겠죠. 오케이. 그러니까 얘를 일단 영어로 표현하면 뭐해라 look at the boy and the dog and they are running over there. 이렇게 되겠죠. 그러면 2단계 했으니까 반복된 거찾기죠. 얘랑 얘가 반복되고 있죠. 그렇죠? 관계사로 바꾸거나 관계사는 접속사와 명사의 역할을 동시에 한다 그랬으니까 이 녀석 둘이가 뭔가로 바뀌어야 되는데 그렇죠? 얘 쳐다봤더니 뭐하고 싶고 선행사가 얘잖아. 지금 뛰고 있는 게 보이만 띕니까? 동만 띕니까? 같이 띕니까? 같이 뛰잖아. 됐습니까? 얘 쳐다봤더니 얘가 후가 돼야 될 것 같은데 얘를 쳐다봤더니 위치 돼야 될 것 같잖아. 그쵸? 그러니까 이럴 때 어쩔 수 없이 뭘 써야만 한다? that을 써야만 한다라고. 됐습니까? 그래서 이거를 말로 설명하면 선행사가 사람과 사물이 동시일 때 그럴 때는 100% 관계대명사는 뭘 쓸 수밖에 없다? that을 쓸 수밖에 없다. 후 쓰면 도구가 뭐라 할 거고 위치 쓰면 보이가 뭐라고 할 거 아니야. 됐습니까? 그래서 선행사가 사람 사물이 동시에 있을 때는 100% 뭘 써야 된다? that을 써야만 한다. 됐습니까? 그래서 이게 뭐 사람 사물 동물 이렇게 대충 돼 있는데 저기서 뛰고 있는 뭐 사람이랑 개를 떠올리세요. 됐습니까? 사람만 뛰는 거 아니고 개만 뛰는 거 아니고 같이 하고 있어요. 예, 그때 사람 사물이 동시에 선행사일 때는 100% 대세를 쓸 수밖에 없다고요. 그 다음에 뭐 이런 거 본 적이 있는지 모르겠는데 뭐 연애편지에 이런 뻥 치겠죠. 이 두 개 하나 합치면 이런 문장이 만들어질 예정이고 얘를 각각 문장으로 You are the only person and I love you죠. 됐습니까? 그럼 반복된 거 찾으라 그러면 어 선생님 반복된 거 얘랑 얜디요? 둘만 찾아야지. 됐습니까? 그럼 해석을 다시 봐. 그러면 얘가 선행사잖아. 됐습니까? 그럼 얘는 빼야지. 됐습니까? 그러면 얘가 이제 얘랑 같이 사라질 예정이고 얘가 무슨격이니까 목적격이니까 얘 사라지고 얘는 뭐로 바뀌었는데 품이 됐는데 요렇게 가죠. 그런 다음에 얘가 선행사 아까 펄슨이 했으니까 이렇게 하면 넌 내가 사랑하는 유일한 사람이다 라고 했는데 이거는 100% 틀렸다 라고 가르치는 선생님도 있고요. 나는 근데 100% 틀렸다고 얘기 안 할까. 한 98% 틀렸다. 자, 우리가 배우는 영어라는 거는 자연과학이 아니고 인문과학이죠. 사람들 간의 약속으로 형성된 학문이죠. 그렇죠? 그러면 사람들 간의 약속이라는 건 그렇죠? 예를 들어서 너희들한테 이거 한번 읽어보라 그러면 나란 말싸움이 뒹기게 달아 문자와로 서로 삼은 띠아니할세 여리석은 백성이 니르고자 헐베이셔도 제 뜻을 실어펴디 못할 놈이 하니라 내 일을 어여빈 여겨 뭐지 지금 내가 얘기하는 게 고등학교 가면 이거 외워야 될 거예요 여러분들. 훈민정음에 나와 있는 그러니까 세종대왕이 직접 훈민정음을 왜 만들었다라고 쓴 부분입니다. 됐습니까? 이게 아래하라고 하는 거잖아. 지금 써요 이거? 이건 그냥 이제 이렇게 쓰잖아. 그쵸? 그러니까 이 언어라는 건 인문과학이니까 이런 거 옛날엔 썼는데 지금은 이걸 쓰기로 한 약속이 없어져서 이렇게 써. 그쵸? 이게 자연과학이 아니기 때문에 사람들 간의 어떤 약속이라든지 시간의 흐름에 따라서 변화하잖아. 자, 그러니까 내가 지금 이거를
원래 보통은 이제 선생님들이 이건 틀린 문장이라고 얘기하시는데 실제 영어에서는 이건 맞다라고 생각하기도 해요. 됐습니까? 자, 이걸 틀렸다고 얘기하는 사람들은 뭐라 그러냐면요. 이게 선행사야. The only person이. 그러면 관계사는 뭘 써야 된다라고 가르치냐 하면 보통 얘는 선행사가 특별해졌기 때문에 that을 써야 된다라고 하는데 뭐 이렇게 이게 100%는 아닙니다. 이렇게 써도 틀리진 않아요. 근데 뭐를 더 많이 쓰는 경향이 있다. 이걸 더 많이 쓰는 경향이 있다. 뭐 이때 얘기했던 게 선행사가 the first, the best, the only, the very 이런 말이 붙어 있는 선행사구나. 선행사가 something, nothing, anything 같은 것이 선행사이거나 all 같은 게 있는 선행사면 뭐를 선호한다? 관계사 that을 선호한다. 나는 뭐 혹시 들어본 적 있어요? 오케이, 그 얘기입니다. 근데 100%는 아니고요. 근데 이건 뭐 학교 선생님들이 어떻게 가르치냐에 따라서 이렇게 해야 된다고 가르치면 그것도 100% 되는 거고 뭐 시험에 맞춰줘야 되니까 뭐 그런 것도 있습니다. 뭐 나머지 다 알고 있는 겁니다. 선행사가 사람일 때는 후나 훔이나 생략, 그 다음 후, 훔, 댓 생략, 그 다음에 사물이나 동물일 때는 위치, 댓 생략, 그 다음에 사람과 동물이 아까 전에 들판을 뛰고 있는 게 보이만 뛰는 것도 아니고 동만 뛰는 거다가 같이 하고 있으면 100% 댓을 써야만 한다라는 설명을 표로 하고 있는 거고요. 오케이. 그래서 The boys were very nice. I met them at the park. 그 남자애들 되게 착했대죠. 나는 그들을 공원에서 만났어. 그러면 어떤 누가 어땠다 이러면 되겠죠. 그래서 어떤 누가 어땠다. 내가 공원에서 만났던 남자애들은 매우 착했다. 이게 자연스럽죠. 그러면 the boys가 뒷문장 들어갈 때 they도 될수 있었고 they're도 될수 있었고 상황에 따라서 them도 될수 있는데 them이 됐으니까 이 녀석이 기준으로 하면 whom이 되고, 너 여기 있으면 안 돼. 일로 오래. 일로 왔죠? Whom I met at the park. 그러면 the boys 뒤로 가서 the boys whom that which who whom that 생략 I met at the park were very nice. 그리고 지금 이제 요거 같은 경우에도 관계사절이 끝에 들어간 게 아니고 중간에 삽입돼 있죠. 그렇죠? 그러면 중간에 삽입돼 있는 경우에 문법 문제로 다음 문장 중에서 뭐 틀린 부분을 찾아서 고쳐라 이런 유형의 문제에서 많이 나오는 유형이 뭐냐면 이 자리에다가 얘 대신에 이걸 뜩 써놔요. 그러면 애들이 The park was very nice 이렇게만 읽으면 The park was very nice 왠지 맞는 것 같잖아. 그쵸? 근데 이 문장이 하고 싶은 얘기가 공원이 매우 멋졌다는 거야. 아이들이 착했다는 거야. 그쵸? 그러니까 얘 쳐다보고 안만 길어봤자 이씨라고 생각하면 안 되고 얘는 무슨 씨할 뿐이야. 얘는 무슨 씨일 뿐이야. 어떤 씨일 뿐이잖아. 어떤 씨가 주어하는 거 봤어? 그렇죠? 그러니까 주인 얘는 그냥 화장품 같은 거고 들러리 같은 거고 시종 같은 역할을 할뿐 주인공은 어디 있어? 여기 있단 말이야. 그렇죠? 그러니까 여기서부터 여기까지 안만 길어봤자 뭐니까 데이니까 여긴 당연히 뭐가 와야 돼? 뭐가 와야지. 됐습니까? 그래서 관계사절이 주어를 꾸며주고 싶으면 이렇게 중간에 문장에 삽입돼요. 그러면 주어 다음에 동사가 등장해야 되는데 아까 전에 뭐그 관계사에서 주의해야 될것 중에 하나입니다. 이렇게 주어를 꾸며주기 위해서 문장의 중간에 삽입된 관계사절이 있을 경우에는 주어 다음에 동사가 등장해야 되는데 반드시 뭐 해보고 판단해라? 안만 길어봤자 해보고 얘가 맞냐 틀렸냐 판단하셔야 됩니다. 여러분, they were very nice라고 한 초간단 버전이 they were very nice지, they was very nice라고 하진 않잖아요. 그런 거 관계사 문법에서 주의해야 될 문법 중에 하나입니다. 자, 관계사라는 문법은 내용이 그렇게 어려운 건 아니야. 늘 너한테도 얘기했지만. 근데 신경 써야 될 짜질부리한, 찌질한 규칙들이 너무 많아. 이런 것처럼. 여기 was 오면 안 된다. 이런 것들. 됐습니까? 근데 이것도 해결할 수 있는 방법이 있으니 그건 바로 뭐? 뭐 해봐라. 안만 길어봤자 해봐라. 됐습니까? 오케이. 그 다음에 This is the cake. 이게 그 케이크야. I made it for mom. 나는 그것을 엄마에게 만들어 드렸어. 됐습니까? 그럼 한 문장 합치면 이것은 어떤 케이크라고? 내가 엄마에게 만들어 드렸던 케이크다.
그러면 뭐 찾기? 반복된 거 찾기? 더 케이크 잇. 이 잇은 사물이니까 선택지가 which that 생략이죠. 그래서 this is the cake which I made for mom이고, 여기에 which I made it이라든지, 그 다음에 who, whom, that 생략, I met them이라든지, 이딴 거 오면 뭐 무시무시하게 공포영화 문장이다. 좀비는 반드시 때려잡아라. 초딩들한테 내가 이 문법을 설명하면서, 초딩들한테 내가 이 문법을 설명할 일은 없겠죠. 근데 만약에 내가 초딩들한테 이 문법을 설명을 해야 될 때는 있긴 있어. 그러면 걔들 눈높이에 맞춰서 좀 쉽게 해야 되니까. 야, 너는 만약에 여기에 이런 거, 이번에 너 시험 치러 갈 때, 시험 칠 때, 아니면 선생님이랑 1대1 수업할 때, 반드시 총을 들고 가라 그래, 총. 총 들고 가서 뭐 만나면 쏴버려라? 좀비 만나면 쏴버려라. 됐습니까? 오케이. 이번에 여러분들이 시험 치러 갈 때, 중간고사 시험 치러 갈 때, 반드시 총을 들고 가세요. 가방 안에 총 하나 숨겨가지고 가. 알겠습니까? 만나면 쏴버려. 됐습니까? 오케이. 재미 하나도 없다, 그치? 이쪽 어떻게 좀 바꿔야 되겠는데, 이거. 좀비 때려 잡으라는 거. 어떻게 좀 재밌게 바꿀 수 있는 방법 없을까? 아이디어 없어, 뭐. 알겠습니다. 자, 그래서 목적격 관계사 생략할 수 있다는 얘기 합니다. 됐습니까? 단, 전치사의 목적으로 쓰인 목적격 관계대명사, 이건 이제 나중에 설명할 건데 지금 이미 나왔네요. 전치사의 목적으로 쓰인 목적격 관계대명사의 경우에는 이렇게 생략할 수가 없다란 얘기 하고 있어요. 자, 그래서 이런 거 한번 해보자. 여기에 있는 조금 이제 설명이 생략되어 있는 게 있어서 좀더 자세하게 설명해 볼게요. 오케이. 이것이 그 집이에요. 그리고 그는 그 집에서 살아요. 뭔가 소개하고 있으니까 이렇게 시작하겠죠? This is the house. And 누가다? He가 lives 한다. 그쵸? He lives what이야? He lives where야? Where죠, 당연히. 그쵸? In the house. 됐습니까? 그럼 이제 우리말로 이것은 그가 사는 이렇게 되겠죠? 그러면 이제 못 찾기 반복된 것도 찾고 둘 중에 그가 산다에서 다짜 떨어지고 사는 됐으니까 이 부분에 이 표시하겠죠? 됐습니까? 그래서 야, 네가 꾸미러 가야 된대. 네가 더 이상 문장이 아니게 될 예정이 돼. 마침표도 없어져야 되겠네. 오케이, 그럼 얘하고 얘가 뭔가로 바뀌겠죠? 얘하고 얘가 이렇게 바뀌겠죠? 그쵸? 그럼 잠깐만 다시 돌려갖고 내가 이거를 끊어읽기 할때 어떻게 하냐면 이 문장 그가 그 집에 산다는 거할때 요렇게 하잖아. 누가다 찾고 나서 요렇게 해서 이게 where에 대한 대답이니까 한 덩어리 취급하잖아. 그쵸? 그럼 얘를 한 덩어리 취급한다. 왜한 덩어리 취급하냐? 요렇게 합쳐서 where에 대한 대답이니까. 됐습니까? 다시 이렇게 바뀌었어. 자, 그러면 얘가 이제 관계사를 이제 앞으로 보내는 과정이 필요하죠. 관계사를 앞으로 보낼 때 선택지가 두개 있는 거야. 어떻게 해도 되냐 하면 얘만 앞으로 가도 돼. 이렇게. 그렇죠? 그렇게 해서 this is the house which he lives in. 이거 마치 우리가 얼마 전에 배웠던 to 부정사의 형용사적 용법에서 조심해야 될게 뭐였더라? 앉으리자. chair to sit on. 그쵸? 그래서 얘를 보고도 뭐라 그러냐면 얘를 보고도 살아있네 라고 그래요. 됐습니까? 마치 그 문법 같아요. 그쵸? 그러면 이렇게 됐을 때는 얘를 생략해도 된단 얘기야, 이렇게. 이렇게 됐을 때는 this is the house which he lives in, this is the house that he lives in, this is the house he lives in. 선행사가 사물이고 관계사 목적격 관계대명사니까 선택지가 몇 가지다? 세 가지란 말이야. which that 생략이 된단 말이야.
그쵸? 근데 어떤 선택지도 있냐? 얘가 어차피 요렇게 합쳐서 우회열에 대한 대답이니까 한꺼번에 덩어리로 이동해도 상관없단 말이야. 그래서 이렇게 해도 돼. 그렇게 해서 이를 두 문장 합치면 어떻게 되냐? This is the house in which he lives. 이렇게 해도 돼. 그러면 이렇게 한 경우에는 얘가 that도 안 되고 생략도 안 돼. 됐습니까? 오케이. 자, 다른 학원에서 관계대명사 that을 쓸수 없는 경우라고 배운 적 있나? 잘 기억 안 납니까? 예, 관계대명사 that을 쓸 수, 생략할 수 없는 경우가 몇 가지 있는데, 혹시 계속적용법의 관계대명사라고 배웠어요? 그 처음 들어보고. 계속적용법의 관계대명사일 때, 그 다음에 관계대명사 that 앞에 전치사가 있을 때 생략할 수는 없습니다. 아, 참, that이 안 됩니다. 참. 왜, 그러면 왜 이런 짓을 하는지 보겠습니다. 만약 얘를 생략해볼까? 그리고 읽어볼까? 한번 읽어봐. This is the house in he lives. 이렇게 돼버리지. 그치? 다시 한번 읽어볼까? This is the house in which he lives. 얘 없어지니까 좀 이상하잖아, 뭔가. 그쵸? 뭔가 좀 이상해, 기분이. 전치사 뒤에, 마치 전치사 뒤에 뭐가 온 것처럼 전치사 뒤에는 During you are sleeping이야, during the day야. 네가 잠자는 동안이란 표현할 때, 아니, 그날 동안이란 표현할 때 during the day라고 한다 했죠? during은 전치사야, 접속사야. during은 전치사죠. in도 전치사죠. 전치사 뒤에 문장이 나오니까 기분이 이상하단 말이야. 마치 during, 그러니까 우리는 모르겠는데, 이렇게 쓰면 마치 어떻게 쓴것 같은 비슷한 기분이 드냐면, during you are sleeping이라고 쓴것 같은 기분이 든단 말이야. 돼, 안 돼? 안 된다고 했잖아, 내가. 그쵸? 누가 뭐뭐 한다를 누가 뭐뭐 하는 동안 하려고 그러면 전치사를 써야 돼, 접속사를 써야 돼. 접속사를 써야 된다고. 그래서 why를 써야 된다고 했잖아, 그때는. 마치 이거는 during you are sleeping 한것 같은 기분이 든단 말이야, 이렇게 했더니. 우리가 영어 쓰는 사람이 아니니까 이게 뭐가 이상한지 잘 감이 안 오지만, 마치 얘는 안 되는 짓을 한것 같은 기분이 든단 말이야. 그래서 이렇게나 하지 않는다라는 얘기입니다. 뭐도 안 된다? that도 안 된다. 그러니까 생략도 안 된다. in which he lives 해야 된다. 그리고 요거 넌 배웠잖아. in which를 뭐로 바꿔도 돼? This is the house where he 아이고 여기 live라고 돼 있네. 여기 live로 고쳐주세요. 이 땅에 어디 있어? Where he lives. 자, in which를 where로 바꿔 쓸수 있다라는 문법을 보고 뭐라고 불러? 얘를 보고 곧 배우게 될 관계부사라고 얘기합니다. 부사는 뭐에 대한 대답이라고? When, where, how, why? 지금 뭐에 대한 대답이 사라졌어? In the house가 사라졌죠? In the house, 어떤 질문에 대한 대답이야? Where에 대한 대답이죠? 그쵸? 그래서 where의 1번 뜻은, 여러분들이 where 제일 먼저 만났을 때 무슨 뜻이라면서 배웠어요? Where do you live? 그렇죠? 근데 무슨 뜻도 있다. 아무 뜻 없이 그가 산다. He lives. 근데 다짜 떼버리고 무슨 시 만들겠다? 어떤 시 만들겠다? Where he lives. 그가 산다. He lives. 그가 사는 where he lives. 이런 것도 곧 배우게 될 적입니다. 이걸 지금 여러분들이 학교에서 배운다는 얘기는 조만간 관계부사도 하겠다는 얘기고요. 미리 예방접종도 좀 받아두는 게 좋겠죠. 됐습니까? 오케이. 2주 남았네? 이번 주 안에 반드시 끝내야 되는데요. 본문까지. 과연 가능할까?
자, 그래서 팝 퀴즈 한번 풀어보시고요. 자, 그래서 이게 첫 번째 문법이었습니다. 설명이, 관계사는 뭐, 어려운 문법은 아닌데, 좀 짚어야 될 게 좀 많아서, 설명의 시간이 늘 많이 걸립니다. 자, 그 다음, 소댓 구문. 뭐, 아무거나 하나, 기억나는 문자. 영어라는 건 꼭 문법적인 규칙을 달달 외우는 것보다는 어떤 문법을 봤을 때 어떤 예문이 떠오르는 게 제일 좋은 공부 방법 중에 하나라고 저는 생각해요. 됐습니까? 뭐 이런 거죠. It's so hot that we can go swimming. 오케이, 해석하면 뭐예요? 매우 덥다. 그렇죠? 매우 덥다. 얘를 뭐라고 하기로 했더라. 얘를 보고 뭐라고 하기로 했더라. 뭐라고 해석할 때 뭐라고 하기로 했더라. 그래서 우리는 수영하러 갈 수가 있다. 매우 더워요. It is so hot이에요. 그래서 우리는 수영하러 갈수 있다. 그래서 란 뜻을 가진 어떤 단어 있지 않나? 그렇죠. 매우 란 뜻을 가진 단어 있지 않나? It is so hot so we can go swimming 하니까 이상하더란 말입니다. 됐습니까? It is so hot so we can go swimming 하니까 기분이 이상하더래. 그래서 얘 대신에 뭘 쓰기로 했다? That을 쓰기로 했고, 그래서 that을 기준으로 여기 있는 원인, 그 다음에 그래서 어떻게 어떻게 했다면 결과죠. 됐습니까? 오케이. 그래서 이게 so that 구문이죠. so that 구문. 원인과 결과를 so that 구문으로 연결할 수 있다. 자, 그러면 한번 정리할 때가 됐죠? 오케이, 제일 먼저 만난 that은 뭐쓸것 같아? 그쵸? 이거 제일 먼저 만났죠? 또는 뭐? 됐습니까? 이게 제일 먼저 만난 that이죠. 그래서 얘를 보고 문법적으로 뭐라고 불렀더라? 뭐 이런 느낌 막 들잖아. 그쵸? 그래서 이 that을 보고 뭐라면서 불렀더라? 지시 대명사. 또는 여기 북이 있으면 지시 형용사. 어떤 책이 마음에 든다고? 저 책. 그쵸? 여기 북이 있으면 지시 형용사라 그래요. 북을 꾸며주기 때문에. 북이 없고 그냥 난 저거 좋아 했을 때 지시 대명사라 그럽니다. 그래서 제일 먼저 만난 that을 보고 뭐라고 부른다? 지시사라 그러죠. 됐습니까? 오케이. 여러분들 배운 순서를, 여태까지 영어를 공부했던 순서를 한번 잘 되새겨 보세요. 그 다음에 두 번째 that은 정식으로 배우진 않는데, 뭐, 한번 은근슬쩍 지나간 that입니다. 선생님, 에어컨 좀 틀어주세요. 아씨, 전기요금도 비싸고. 에어컨 틀어주면 전기요금 많이 나와서 안 되겠는데. 내가 뭐라고 대답한다? It's not that hot. 됐습니까? 그래서 해석하면 뭐가 돼? 그렇게까지 덥지는 않다. 하는, 또 뜻은 조금 달라지지만, 얘가 하는 역할은 뭐랑 비슷한 역할을 한다? 얘나, 그쵸? It's not so hot이나, 또는 뭐, 얘랑 비슷한 역할을 하죠. 그쵸? 그래서, 어찌 덥진 않다고? 그렇게까지 덥진 않다고요. 어찌 덥지 않다고? 야, 그렇게까지 덥지도 않은데 무슨 에어컨 틀어달라고 그래. It's not that hot. 됐습니까? 그래서 얘는 뭐로서의 that? 어찌씨로서의 that이죠. It's not that hot. 그렇게까지 덥진 않잖아. 에어컨 아직 켜지 말자. 선생님, 추워 죽겠어요. 히터 좀 틀어주세요. 아유, 전기요금. 전기요금 때문에 안 되는데. It's not that cold. 그렇게까지 춥진 않잖니. 좀 버텨봐. It's not very cold. It's not so cold. It's not too cold. 얘는 은근슬쩍 지나갔고요. 문법으로 정식으로 뭐 교과서에서 1, 2, 뭐 1번 문법, 2번 문법을 한 적은 없고요. 자, 그 다음에 이제 뭘 배웠냐 하면 중학교 1학년 2학기 때 이거 배우잖아.
이런 거. He said that he was tired. 오케이. 그래서 이 대답 듣고 싶어. 이 대답 듣고 싶으면 뭐라고 물어보면 돼? 해석하면 그는 그가 피곤했다고 말했다죠. 그는 피곤하다고 말했어요. 이 대답 듣고 싶으면 그가 뭐라 했노죠. 그쵸? 영어로 하면 What did he say죠. 그쵸? What did he say? 됐습니까? 그럼 이게 what에 대한 대답이라는 건 이게 무슨 시 덩어리란 얘기야 지금. 명사 덩어리란 말이죠. 그쵸? 그래서 이 녀석의 정식 명칭은 뭐다? 명사절을 이끄는 접속사 대시죠. 이 말이 너무 귀찮고 뭐 절이라는 말 뭐 다 이거 뭐 일본 놈들이 쓰던 말이라서 그래서 내가 나는 뭐라 그런다? 겉 만드는 대시다. 겉. What did he say? He said that he was tired. 겉 만드는 대 이게 한 세 번째 좀 배우죠. 됐습니까? 그 다음에 2학년 1학기 때 뭐 배웠냐 하면 뭐 이거 그대로 적을 필요는 없고요. 좀 간단하게 할까요? 니들 적는 거 보니까. 알았어. He was a person that I liked. 그는 내가 좋아했던 사람이다. 어떤 사람이라고? 좋아했던 사람이라고. 됐습니까? 그래서 이 녀석의 명칭은 뭐? 관계 대명사, 관계사. 대시라 하면 되겠죠. 됐습니까? 관계사라고 하면 적어도 되겠죠. 자, 그러면 여러분들이 지금 목적격 관계대명사를 배웠기 때문에 뭔 일이 생기느냐 하면요, 얘랑 뭔가 비슷하면서도 달라. 자, 일단 비슷한 점 첫 번째 비슷한 점은 바로 이거죠. 그렇죠? 내가 방금 무슨 키 눌렀어요? 이렇게 했죠, 이렇게. 그렇죠? 둘 다 뭐 할 수 있다? 생략할 수 있다. 됐습니까? 근데 생략할 수 있는 이유가 달라요. 자, 명사절을 이끄는 접속사 that은 생략하려고 그러면 자, that을 뭐 다른 말로 that을 생략하려 그러면 두 가지 조건이 만족돼야 되는데 첫 번째는 얘가 겉 만드는 that이라야 하며 이거 하나만 만족해서는 안 돼. 두 번째는 뭐 얘가 목적어의 역할을 수행하고 있어야지 이 녀석은 생략이 가능해. 선생님 그럼 아닌 경우도 있나요? 아닌 경우 있지. 이런 거. 'It's important that you finish this.' 뭐라고 얘기하고 있어? 그리고 얘는 뭐한 놈일까? 가주어죠, 가주어. 그렇죠? 그러니까 얘 그거라고 하면 안 되네. 어떻다? 중요하다. 뭐가 중요한데? 무슨 말을 했는데? 무엇이 중요한데? 네가 이것을 마무리하. 는 것이 중요하다. 네가 이거 끝까지 마무리하는 건 중요해. 이러고 있죠. 그렇죠? 이 녀석도 똑같아. 둘 다 뭐 하는 대신이야? 겉 만드는 대신. 겉 만드는 데. 근데 위에 있는 이 녀석은 목적어죠. 그렇죠? 동사 said에 목적으로 나와 있죠. 그러니까 얘는 생략이 돼. 근데 얘는 지금 얘가 가주어면 얘가 그럼 무슨 주어겠어? 진주어죠. 그렇죠? 그러니까 얘는 겉 만드는 that은 맞는데 목적어가 아니고 뭐라서? 주어라서 생략이 안 돼 얘는. 됐습니까?
그다음에 이 녀석 생략할 수 있는 이유는 다르죠. 그쵸? 이 녀석을 생략할 수 있는 이유는 이거 해석해봤더니 그는 여기 끊어있기 이렇게 되는 거네. 이거 그는 내가 좋아했던 이거 뭐 관계사네 이렇게 했으니까. 근데 뒤에 주어 동사 나오네. 얘가 들어갈 때두 문장 분리하면 he was the person and he and I liked him이네. 목적격이라서 생략되는 거죠, 이 녀석은. 됐습니까? 그러니까 다시 여기도 됐을 되살리고 계속해서 이 녀석 둘을 지금 이게 얘들은 이거는 1학년 2학기 때 배웠어. 얘는 지금 2학년 1학기 때 배웠어. 섞어서 시험 문제 나와. 됐을 구분하라고 분명히. 자, 그래서 이 녀석은 다른 걸로 일단 이 녀석은 얘는 아니지만 일단 공통점이 생략된다였어. 근데 이 녀석은 후나 이런 걸로 후나 뭐 하여튼 이런 걸로 바꿔 쓸 수가 없지 얘는. 그쵸? 얘는 왜냐하면 겉 만드는 대시니까. 하지만 얘는 얘 쳐다보고 얘도 쳐다보고 목적격이네, 선행사 사람이네, 선택지가 제일 많다 그랬지. 그래서 얘는 뭐 who, whom, that 생략이 되고 얘는 that 또는 생략밖에 안 된다고요. 됐습니까? 오케이. 그 다음에 뭐 여기에 그 다음에 이 녀석과 여기 잠깐 이제 얘 걸거치니까 경상도 사투리로 얘 걸거치니까 잠깐 빼고요. 이거 둘을 비교하는 게 좋으니까. 자, 이 녀석하고 이 녀석의 또 다른 차이점. 'He was tired'만 남았죠. 그렇죠? 오케이, 여기에 어때? 명사 하나 추가할 자리 있어 없어? 명사 하나 추가할 자리 있어 없어? 없잖아. 그렇죠? 그 말은 얘가 어떤 문장이다? 완벽한 문장이다. 그래서 이 녀석을 보고 그래서 완벽 이게 추가적으로 더 얘기하면 명사절을 이끄는 접속사 that 뒤에는 뭐가 와야 된다? 명사 하나 더 찔러 넣을 자리가 없어야 된다고. 그걸 보고 다른 말 완벽한 문장이 온다고요. 하지만 얘도 얘한테 아까 전에 뭔짓 했냐면 이렇게 했어. 그럼 얘한테도 똑같은 짓 해보자. 오케이. 여기 명사 하나 찔러 넣을 자리가 완전 비어 있네. 골키퍼 없는 골이네. I liked him 해도 되고 I liked it 해도 되고 I liked her 해도 되지. 그쵸? 여기 I liked it도 되고 I liked him도 되고 I liked her도 된다는 얘기는 얘가 지금 완전하다 불완전하다? 불완전하다는 얘기야. 그러니까 이걸 이제 선생님들이 자꾸 뭐라고 아이들한테 설명하냐면 명사절을 이끄는 접속사 that 뒤에는 완벽한 문장이 오고 관계대명사 that 뒤에는 불완전한 문장이 온다라고 얘기하는데 애들한테 뭐가 완벽하고 뭐가 불완전한지에 대해서 정확하게 설명해 줘야 되는데 그게 뭐냐? 얘는 자 명사가 하는 이 역할이 문장에서 하는 역할이 뭐야? 주어, 목적어, 보어야 명사가 하는 거. 근데 문장의 주요 구성 성분이 네 가지 있는데 존재했는데 생략해선 절대 안 되는 네 가지가 있는데 그게 바로 뭐다? 주어, 목적어, 보어 그리고 동사야. 오케이? 그러면 명사는 주어, 목적어, 보어라 그랬어. 문법적 용어를 급하게 설명해야 하니까 어쩔 수 없이 쓸 수밖에 없는데. 그러면 걔들은 문장의 주요 구성 성분이니까 사라지면 된다, 안 된다? 안 된다는 얘기고 다른 얘기를 하면 찔러 넣을 자리가 비어 있으면 어떤 문장이라고 얘기한다? 불완전한 문장이라고 얘기한다. 지금 뭘 설명하고 있다? 명사절을 이끄는 접속사 that과 관계사 that을 구분하는 방법에 대해서 여러 가지 방법으로 설명하고 있어. 특징은 여러 가지가 있죠. 또 다른 하나 더 얘기하면 관계대명사 that 앞에는 명사가 존재하죠. 선행사라고 불릴 만한 녀석이 존재합니다. 하지만 that 앞에는 명사가 없죠. 이 녀석은. 됐습니까? 이런 차이점도 있고요. 그 다음에 이제 다섯 번째가 It was so hot that I 이런 문장이죠. 됐습니까? 자, 예, 생략돼, 안 돼? 될 리가 없죠. 그쵸? 그 다음에 5번의 that과 3번의 that은 공통점은 있습니다. 어떤 공통점이 있냐면 오케이, 명사 찔러 넣을 자리가 없죠. 그렇죠? 그래서 어떤 게 온다? So that 구문의 that 뒤에 겉 만드는 that처럼 뭐가 온다? 완벽한 문장이 온다. 오케이,
오케이. 그래서 이거 설명하기 위해서 뭐 이걸로 하지 뭐. 너무 더워갖고 밖에 못 나가겠대요. 문장을 왜 이렇게 바꿨는지 냄새 맡은 사람이 있을 텐데요. 그쵸? 냄새 맡았죠. 그래서 it was. 자, 그래서 더운 것 때문에 긍정적인 일이 일어났어, 부정적인 일이 일어났어? 부정적인 일이 일어났죠. 그러면 충분히 더운 거야. 너무 더운 거야. 그렇죠? 그럼 해봐. It was too hot. 이러죠. 누구로선? 누구로선? For me로선. 뭐 하기에? It was too hot for me to go out. 됐습니까? 예를 보고는 뭐라 그랬더라? 의미상해 주라 그랬죠. 그래서 너무 더웠다. 누구로선 뭐 하기에 나로서 외출할 to go out 해 못해 못해 됐습니까? 그래서 이제 연결 문법입니다. So that 구문은 to 용법이나 또는 좀 슬픈데. 오케이, 7살은 아니래. 됐습니까? 8살 됐대. 됐습니까? 그러면 이번에는 올드한 게 여기에 not 있어 없어? not 없단 얘기는 뭔가 긍정 뭐꼭 긍정적인 건 아니고 하여튼 뭔가를 한다는 얘기죠. 그럼 이번에 얘랑 같은 문장은 he 너무 올드한 거야. 충분히 올드한 거야. He is old enough. 뭐 하기에? To go to school 하기에. 그렇죠? 여러분 거기서 배웠죠? 됐습니까? 오케이. 그다음 이거 얘랑 똑같은 문장 더 써볼게. It was so hot that I can't go out은 because it was very hot, 쉼표, I can't go out 하고도 갔고, 또 똑같은 문장, it was very hot, 그래서 so I can't go out 하고도 똑같죠. 그래서 so that 구문을 배우면 학교 선생님들이 기분이 좋아져. 왜? 사기칠 아이템이 막 떠오르거든. 학교 선생님들 사기꾼이잖아. 어떻게든 니들 속여 먹으려고. 그렇죠? 사기칠 아이템이 일단 여러 가지 중에서 내가 이제 일단 다양한 대세를 여러분들이 구분할 줄 아느냐 모르냐. 소댓 구문까지 배우면 관계대명사에 나온 댓과 명사들을 이끄는 명사 댓과 소댓 구문의 대세를 구분할 줄 아느냐 물어본단 말이야. 그 다음에 또 뭐도 할수 있어? 지금 요거 지금 같은 문장이 It was so hot that I can't go out because it was very hot I can't go out It was very hot so I can't go out It was too hot for me to go out 하나 둘셋 넷이네. 똑같은 뜻을 가진 문장이 하나 둘셋 넷이네. 그렇죠? 그러면 어떤 시험 문제가 나올 수 있다? 다음 중 밑줄 친 문장과 같은 뜻이 아닌 문장을 고르세요 라는 시험 문제도 대기 중이에요. 알겠습니까? 여러분들은 대비가 되어 있나요? 자, 그래서 시간이 약간 오버돼서 일단 여기에 대해서는 필기 이렇게 써볼게요. 전반적 설명 완료. 다양한 데까지. 오케이, 남아 있는 건 여기 보면서 여기 있는 것들 짚고 그 다음에 본문으로 넘어가도록 하겠습니다. 오케이, 수고들 하셨습니다.